ธาญาติโยมแหมวันนึ่ง ซึ่งวันนี้ก็เป๋นวันอาทิตย์ตี้ 10 เดือนมกราคม พ.ศ. 2564 ตรงกับเดือน 4 แหม 12 ค่ำ พ่ำว่าเป๋นวันติ๊ด เน่อศรัทธาญาติโยมตังหลาย ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา ต๋ามตี้ต่างๆ สำนักสงฆ์ทั่วไป ขอความสุขความเจริญจงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำ ทุกวันอาทิตย์ตั้งแต่เวลาตี 4 จ๋นเถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม อาตมาภาพเหลียวผ่อนาฬิกาต๋อนเจ๊านี้มาเจ๊ากว่าทุกวันอาทิตย์ กว่าทุกวันอาทิตย์ วันนี้มาตี 3 55 นาที มาก่อนเวลา 5 นาที ศรัทธาญาติโยม ท่านพระครูอภิวัฒนวิกรม ท่านประธานคลื่นสีขาวของเฮาได้เปิดฮับอาตมาภาพ อาตมาภาพก็รีบออก กั๋วศรัทธาญาติโยมหนีหลายไปตี้อื่นเนาะ เพราะว่ารายก๋านนี้เป๋นรายก๋านสด บ่ใจ้เทปตี้เฮาได้ฟังกั๋นกู้เตื้อกู้เตื้อตี้ผ่านมา มาแล้วศรัทธาญาติโยม อาตมาภาพยังบ่อู้สาระเนื้อธรรม หลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเตื้อ อาตมาภาพก็จะเจิญปี้น้องศรัทธาตี้ลุกกั๋นเจ๊าเมื่อเจ๊านี้เนาะ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดคุณหลวงเสียก่อน เปื้อหื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ยังศรัทธาญาติโยม ต้านผู้ฟังเฮาตังหลาย ซึ่งโลกปัจจุบันนี้ได้เกิดโรคตี้เฮาบ่ต้องก๋าน เปื้อร่ายเสนียดจังไร ออกจากบ้านจากจอง จากตี้อยู่ตี้อาศัยของเฮา เอาละศรัทธาญาติโยม ลุกแล้วเนาะ ยังบ่ลุกเตื้อก็บ่เป๋นหยัง เปิดเครื่องวิทยุฮับฟังอยู่ก๋างหอก๋างเฮือน ตี้หั้นก็จะเป๋นบุญเป๋นกุศลกับตั๋วของเฮาและต้านผู้อื่น และเตวบุตรเตวดาก็จะได้มาอนุโมทนาเป๋นอันดับต่อไป เอาละเน่อ อาตมาภาพจะได้โยงสุมาห้าโกฏฐากเสียก่อน เปื้อหื้อเป๋นมงคลกับตั๋วเฮาและต้านผู้ฟัง และเป๋นมงคลกับสถานีของเฮาเนาะ เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ ณ บัดนี้ กับหนึ่ง กับสอง กับสาม เอา ตั้งอกตั้งใจ๋ ณ บัดนี้ โย สันนิจินโน วะระโพธิมูลเล มะลัง สะเสฏนัง มะหันติง วิจโย พรหมโพธิขันติ อนันตญาโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ข้าแด่พระแก้วเจ้าห้าจ๋ำปวก มีพระสาดีสัพพัญญู พระพุทธเจ้าเป๋นเก๊าเงา ติโลกาปะละวิสุทธา สักยมุนี สักยะบรมศาสดา เป๋นเก๊าเป๋นประธานต๋น อันทรงทัศสะพละญาณอนัตตา ตี้คุณดวงประเสริฐหาตี้สุดบ่ได้ พระนวโลกุตตรธรรมเจ้าเก้าประก๋าน ตักปะปะริยันธรรมนิยปุคคละเจ้าแปดจ๋ำปวก เป๋นตี้จั้งตี้เปิ้งแก่ผู้ข้าตังหลายแต๊ดี บัดนี้ผู้ข้าตังหลายก็น้อมมายังวัตถุ ตังหลาย หมายมีข้าวตอกดอกไม้ ลำเตียนกิระปัจจัยตังหลาย มาตั้งไว้เหนือก๋าน เพื่อน้อมมายังสักการะปู๋จาการวะ ตั้งไว้ใต้สมุทรกีตาน และแบ่งปันเป๋นห้าโกฏากวิภาค หื้อเป๋นสองส่วน ว่าบาตาหัวตี้ ผู้ข้าตังหลายก็ถวายปู๋จายังสมณะนันตาภิรมย์ ตี้คุณพระสัมมาสัมพุทธเจ้า จตุยานโกฏากถ้วนสอง ผู้ข้าตังหลายก็น้อมนำมายังสุมายังพระนราโลกุตตรธรรมเจ้าเก้าประก๋าน กับปฏิจจธรรมเจ้าทุกบททุกบาท ว่าสันนี้แต๊ดีศรี ส่วนจตุยานโกฏากถ้วนสาม ผู้ข้าตังหลายก็ขอปู๋จาสุมาการวะยังอริยสังฆเจ้า ว่าสันนี้แต๊ดีดี ส่วนจตุตาถ้วนสี่นั้น ศรัทธาผู้ข้าตังหลายขอสุมาถวายยังพระอุปัชฌายะเถรแห่งผู้ข้าตังหลายจุต๋นจุ พระองค์สันนี้แต๊ดีดี หล่อนว่าศรัทธาผู้ข้าตังหลาย ได้ประมาทตาข้าว่าในตะวันตังสาม นิยบทตังสี่ บ่ฮู้แจ้งถี่ หล่อนได้กระตำผิดดังอั้นก็ดี กาละโว ผู้ข้าก็อันกั๋วเป๋นโต้ษแต๊ดีหลีแม่น ว่าในกาลภาวะปัจจุบันหันต่อหน้านี้ก็ดี อันนึ่งหล่อนมีใจ๋นาปาตาสังขารา หาอันเก่าหามูลบ่ได้ก็ดี ทุจริตกรรมตังหลายฝูงนี้ผู้ข้าตังหลาย ก็ขานสู่ว่าจักเป๋นโต้ษแต๊ดีดี บัดนี้ผู้ข้าตังหลายขอถวายปู๋จาสุมาการวะแล้ว ก็ขอหื้อจะได้มาเป๋นปฐมธรรมตังหลาย ได้ก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นนิวรณ์ธรรมกรรมอันแก่นกล้ากรรมอันจักห้ามเสียยังมรรคละหนตางจักไปสู่เมืองฟ้า เนรปานเสียแก่ผู้ข้าตังหลายแต๊ดีดี โดยเตจกาวาเจตนามูลมวลตังหลาย ห้ามเสียยังพยา ห้ามเสียยังอันตรายตังหลาย มีต้นว่ามารตังห้าประก๋าน คือว่าขันธมารเป๋นต้น อย่าได้ปรากฏแก่ศรัทธาต้านผู้ฟังตังหลายแต๊ดีดี แด่เต๊อะ บัดนี้ผู้ข้าตังหลายได้กระทำแล้ว แก่ผู้ข้าตังหลายจุต๋นจุคนคนนั้นจุ่งมีเตี้ยงแต๊ดีดี ต๋ามบัดบาลีว่า อา สาธุ อัจจโยโน ภันเต ยักขมา ยัตถาปะเต ยะหามุลละเห ยัตถากุสะเร มะยัง พุทธะ ธัมมะ สังฆะ เต สุตาระเต อทิเต วา มัจจุเน วา วะวิวาระโอ วะ กาเยนะ วาจายะ วา มะนะสา ปะปะตัง มา สิปะตัง กา สินาสิโน ภันเต อัจจยัง อัจจยะโต ปะฏิกัณหะโต ยะติง สังวัตติสานะ ปุณโณนะ ปะตัง อโน วิปากัง วิปัสสะ วิปากัง โหนโต ยะติง สันติสา ปุณเณวะ เอปะโน ปะตะกัมมา โหติ วิปากัง ภะวิสสะติ วิปากัง โหนติ วิตาตะโน มะกะมัง สัมมาสัมปะติ สักกะมะกะ หะสัมปะนิทานะ ปะตะมะโน วะระตัง โหนโต อิตานะโม ปะตะกะมัง อิตัญจะ อิมัสสะมิง เนสะมะติ นิกัง อายุ วัณณัง ติกา วุฒิ ธัมมัง อาหัง โหนติ นาคาตา จัตตารา สันติสา หัมมาอัตตมะกะรา ตัมมัง นัจจะปะติระโภ นิปะนังปะสังวัตตันโต ปู๋จาการวะเจตะอย่างนี้ มีผละอานิสงส์นักหนา ศรัทธาผู้ข้าตังหลาย ขอฝากเป๋นปัจจัยแก่เมืองฟ้านิรพานแก่ศรัทธาผู้ข้าตังหลาย แต่ดีๆ ปัจจุบันแน่ผู้ข้าจักได้กระตำฟังธรรมะ ก็ขอหื้อผู้ข้าตังหลายจงมีเสียยังความสุขและความเจริญ หื้อสมอุดม วุฒิมอดมวลเตจานัง กรรมกรรมปนา ก๋ำจัดเสียยังปะปะกรรม คือว่ากะยา หื้อกลับก๋ายเป๋นละอันประเสริฐแก่ศรัทธาผู้ข้าตังหลายเตี้ยงแต๊ดีๆ แด่เต๊อะ ต่อไปเจิญศรัทธาญาติโยมตังหลายไหว้พระเน่อ ไหว้พระ แล้วก็สูตรพุทธคุณธรรมคุณต่อไป เอากราบพระเนาะ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต หะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะ นุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต วะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญศรัทธาญาติโยมไหว้บารมีเก้าจั๊น ของครูบาเจ้าศรีวิชัยต่อไป สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี อ้อมล้อมระวังดี ศิลปัตตะมีบังหอกดาบ เมตตาปัตตะมีผับเปตตังปืน ตานะปัตตะมีหื้อเป๋นผืนตังต่อ อุเบกขาปะระมีหื้อก่อเป๋นเวียง สัจจะปัตตะมีแวดระวังดี เป๋นไม้เต๊า ขันติปัตตะมีก๋ายเป๋นหอกดาบ บั้งหน้าไม้และปืนไฟ อธิฏฐานะปะระมีผับปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารนะ ผีสางปายเปรตทุกขเวทนา ธรณีอัศจรรย์ เสือเหมือนพันอยู่กลางน้ำ นาตีกว้างต่อกว้างแตก ตี้ฟองนาน้องนาน้องเป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด อนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผม อยู่ตี้ข้างท่าจังไรขัดกังอา สับป้นดินป้นดำนาทีลงพระไป ก็ฮับตับเต้าพญามารเอาอาปุนกัวไป ยกมือตุ้นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปน แสนหาก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา สะแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันกาลาเนอ กึ๊ดเถิงยัง ครับ อันพุทธคุณก็ลึกกึ๊ดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานี กู้สถานีจิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธปก ธัมมังปิด สังฆังมิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ต้านผู้ฟังตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามบ้านต๋ามจอง ต๋ามหอต๋ามเฮือน ต๋ามตูบกาด ต๋ามในรถในราง ตี้ไหนๆ ก็ดี ตี้ได้ยินตางสถานีวิทยุทุกสถานีในเครือข่ายคลื่นสีขาว ได้ถ่ายทอดไป มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาอู้ได้มาอาจ๋าในวันอาทิตย์ เจ๊าวันอาทิตย์ ซึ่งวันนี้อาตมาภาพได้รับภาระหน้าที่จากท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. คลื่นสีขาวของเฮา ได้มอบภาระหน้าที่หื้ออาตมาภาพตั้งแต่เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า หื้อมาพบปะปี้น้องศรัทธาญาติโยม อาทิตย์นึ่งก็ได้มาอู้มาจ๋าศรัทธาแหม 2 ชั่วโมง อาทิตย์นึ่ง เดือนนึ่งก็มีสี่เตื้อ ศรัทธาญาติโยม เดือนนึ่งก็มีสี่เตื้อ รวมเบ็ดเสร็จแล้วก็จะมีก็ประมาณหลายชั่วโมงอยู่เดือนนึ่ง แต่อาทิตย์นึ่งนั้นก็มีวันนึ่ง วันละ2 ชั่วโมง 2 ชั่วโมง นานทีมาแล้วศรัทธาญาติโยม และก็ขอบคุณศรัทธาญาติโยมตี้ได้มาหาอาตมาภาพ ตี้ว่าฟังอาตมาภาพมาโดยตลอดนั้น ก็หมายมีคุณโยมพิมลรัตน์ นางสาวชิดชนก นามเทพ อยู่แม่ยะ ตี้ได้มาตะวา ไปตังนะ แม่ยะอยู่จอมตองนะ ศรัทธาญาติโยม ได้มาหาอาตมาภาพ ได้มาทำบุญอุทิศส่งกุศลหื้อกับแม่อำพร ขันติวงศ์ ร้อยตำรวจโทสมบัติ นามเทพ ตี้ได้ทำบุญอุทิศส่งกุศลเมื่อตะวา ได้มาบำรุงก๊าน้ำก๊าไฟ อาตมาภาพได้รับเรียบร้อยแล้ว อนุโมทนากับโยมพิมลรัตน์ นางสาวชิดชนก นามเทพ ตี้ได้มาทำบุญตานหื้อกับแม่อำพร ตานไปหื้อกับร้อยตำรวจโทสมบัติ นามเทพ ขออนุโมทนาสาธุเน่อศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาญาติโยม ซึ่งปัจจุบันเนี่ยศรัทธาญาติโยม ก็เกิดโรคตี้เฮาบ่ต้องก๋าน เกิดตี้เฮาบ่ต้องก๋าน คนตี้อื่นเอามาป่อยหื้อหมู่บ้านเฮาพ่อง เพราะฉะนั้นศรัทธาญาติโยม โรคนี้ ขนาดนี้เฮาก็ต้องรักษาด้วยตั๋วเก่า ยาตี้รักษาด้วยตั๋วเก่านั้นคืออะหยัง คือความตั้งตนอยู่ความไม่ประมาท หรือตั้งตนอยู่ความไม่ประมาท คือประมาท เฮาไปตังนอกตังป้าง เปิ้นมึงเฮาไปชุมนุมตี้ไหน เฮาก็พักอยู่ต๋ามบ้านตังจอง เฮาก็บ่ต้องไปละ ไปแล้วก็หื้อระมัดระวังตั๋วใผตั๋วมันเน่อ ศรัทธาญาติโยม เป๋นแล้วมันฮักษายากเสียหน่อยนึ่ง เนี่ย สมกับบรรดาศรัทธาญาติโยม ในธรรมะในต๋อนเจ๊านี้ อาตมาภาพนั้น ก็จะได้เสนอว่าสิ่งตี้หาได้ยากตี้สุดเนี่ย ในโลกนี้มีมากมาย แต่สิ่งตี้หายากตี้สุดก็มีสี่อย่างเนี่ย แต่ตี้จะอู้นี้ก็อนุโมทนากับศรัทธาญาติโยมตี้ไปในงานตอดผ้าป่าตี้บ้านดอนตัน บ้านโยมพิสมัย ตี้ศรัทธาญาติโยมได้ปากั๋นไปกิ๋นปาตานได้ยอดพอสมควร40,000 กว่าบาท ตี้เอาไปจ้วยกั้นน้ำก้าไฟในสถานีวิทยุฝายหินของเฮา ตี้วัดฝายหิน อันนี้อนุโมทนาสาธุโตย สอง วันตี้ 8 ก็ได้ไปตี้แม่ริมของกำ ไปในงานศพญาติของแม่น้อยป้ออ้าย ตี้วัดนันทารามนะ วัดนันทารามปุ้น อาตมาภาพก็ได้ไปร่วม ก็นี้อาตมาภาพก็ไปเตื่อมไปแท่งศรัทธาญาติโยมตี้เปิ้นเกยมากิ๋นมาตานกับเฮาเนาะ เพราะฉะนั้นสิ่งตี้หาได้ยากตี้สุดมีอยู่สี่อย่างศรัทธาญาติโยม เมื่อหาได้ยากแล้ว เฮาก็ต้องฮักษาไว้หื้อดี สิ่งตี้หาได้ยากตี้สุดนั้นมีสี่อย่าง นึ่ง ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์ สอง ก๋านตี้มีชีวิตดำรงอยู่ยืนยาว สาม ตี้เฮาได้ฟังพระสัทธรรม สี่ ในก๋านตี้เฮาได้พบในก๋านเสด็จขึ้นของพระพุทธเจ้าของเฮา และสี่ประก๋านเนี่ย ตี้อาตมาภาพจักได้มาเล่า ได้มาอู้ ได้มาจ๋าหื้อศรัทธาญาติโยม สิ่งตี้หาได้ยากตี้สุดก็คือก๋านตี้เฮาเกิดมาเป๋นคน เกิดมาเป๋นมนุษย์ เป๋นคนเนี่ย ต้านตังหลาย ยิ่งสมัยนี้ก๋านตี้เฮาจะได้มาเกิดเป๋นมนุษย์ เป๋นคนนี่นะ ต้านตังหลาย มันเป๋นตี้แสนตี้ยาก เมื่อเฮาได้เกิดมาเป๋นมนุษย์ เป๋นคนแล้ว เฮาก็ตั้งต๋น ตั้งใจ๋ ประพฤติวัตรปฏิบัติ ตี้สิ่งตี้มันเป๋นมงคลกับตั๋วของเฮา สิ่งตี้เฮาเป๋นมงคลกับตั๋วตี้ของเฮานั้น เฮาเกิดมาแล้ว เฮาก็ตั้งหน้าตั้งต๋า สร้างบำเพ็ญบุญ บำเพ็ญกุศล สร้างคุณงามความดีหื้อกับตั๋วเก่า สมกับตี้มันได้มา มันมาเกิดมาได้ยากตี้สุดเนี่ย ศรัทธาญาติโยม เมื่อเฮาเกิดมาแล้ว มันเกิดมายาก ก๋านดำรงชีวิตมันก็อยู่ยาก เฮาก็ต้องสร้างหื้อมันเป๋นประโยชน์ สร้างหื้อมันเป๋นตี้ฮักของคนทั่วไป สร้างตี้หื้อเฮาเป๋นตี้ฮักของเตวบุตรเตวดานี่เป๋นต้น ยิ่งเมื่อเฮาเกิดมาเป๋นมนุษย์ เกิดมายากแล้ว ก๋านดำรงชีวิตมันเนี่ย ตี้มันจะหื้อเฮาจะยืนยาว หื้อเฮาอยู่เมินๆ เนี่ย ต้านตังหลาย ก๋านตี้เฮาอยู่เมินเนี่ย ก็เพราะบุญจาติปางก่อน อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ก๋านตี้เฮาจะมีชีวิตดำรงอยู่ได้ยืนยาวเนี่ย มันเป๋นบุญจาติปางก่อน อี่ป้ออี่แม่ลองหลับต๋านึกเอาเต๊อะ ศรัทธาญาติโยม บางคนเกิดมาได้ 7 วันต๋ายก็มี บางคนเกิดมากำลังหนุ่ม กำลังแน่น กำลังสร้างความเจริญหื้อครอบครัว ต๋ายก็มี เนี่ย ต้านตังหลาย ว่าคนเฮานั้น เฮาต้องฮักษาชีวิต เฮาจะเยียะอย่างใดหื้อเฮานั้นดำรงชีวิตหื้อมันยืนยาวได้ หื้อมันเป๋นประโยชน์กับบ้านกับเมือง กับหอกับเฮือน กับตี้อยู่ตี้อาศัยของเฮา ก๋านตี้เฮาได้ ข้อตี้สาม ก๋านตี้เฮาได้ฟังพระสัทธรรมเนี่ย มันเป๋นบุญลอ ต้านตังหลาย เป๋นบุญ เป๋นบุญ อี่ป้ออี่แม่เนี่ย โอ้ อย่างตะวาเนี่ย อาตมาภาพได้อู้ได้จ๋ากับโยมพิมลรัตน์ นางสาวชิดชนก นามเทพนะ เปิ้นบอกว่า โอ้ โยมฟังต้านพระครูขนาดตั้งแต่ตี 4 แล้วนะ ตั้งแต่ต้านพระครูอภิวัฒนาวิกรมแล้วนะ วันรายก๋านวันอาทิตย์เนี่ย โยมอันเนี้ยเป๋นเปื้อนเป๋นฝูง โยมมีความสุขกับก๋านฟังเนี่ย เปิ้นฟังแล้วอาตมาภาพก็จื้นใจ๋ เนี่ย เป๋นคะแนนเสียงแหม 1 คะแนน ศรัทธาญาติโยม เนี่ย ตี้อาตมาภาพว่า โอ้ โทรมาเน่อ จึงจะโบท้ายรายก๋านนะ โทรมาเน่อ นึ่งเสียงก็คือนึ่งสาย เปิ้นบ่เกยหันอาตมาภาพสักเตื้อ เปิ้นบ่เกยหันอาตมาภาพสักเตื้อ โยมพิมลรัตน์เนี่ยนะ เปิ้นมาตะวา ต้านพระครูอภิวัฒนาวิกรม เปิ้นก็บ่หันสักเตื้อ เปิ้นยังถามหื้อนะ ต้านประธาน ต้าน ผอ. เฮา เปิ้นก็บ่หันสักเตื้อ เปิ้น โอ้ ถ้าจะตั๋วย่อยแต๊อะ ถ้าจะเฒ่าแล้วแต๊อะ เปิ้นนะ โอ้ เฮาว่ายังบ่เฒ่าเตื้อ นะ เปิ้นยังเป๋นรุ่นน้องอาตมาอยู่ โอ้ เปิ้นก็ได้ถาม เปิ้นก็ได้อู้จ๋าอาตมาภาพ เปิ้นก็ได้มากิ๋นมาตานตี้ ณ สถานตี้แห่งนี้ อาตมาภาพอนุโมทนากับโยมพิมลรัตน์ นางสาวชิดชนก นามเทพ ตี้อยู่จ๋อมตองตวย ตี้เอาวิทยุเนี่ย เป๋นกู้เป๋นกิม ฟังไปเต๊อะ ศรัทธาญาติโยม เฮาก็จับเอาสาระประโยชน์ตี้มันเป๋นประโยชน์ เป๋นแก่นเป๋นสารกับตั๋วเฮาก่ะ ก็ศรัทธาญาติโยมลองกึ๊ดเต๊อะ เฮาจะเอาแก่นมันแต๊ๆ ก็ยาก ถ้าบ่อู้หื้อศรัทธาเข้าใจ๋ ก็ต้นไม้มันยัง เปื้อไม่เถิงแก่นมันอะ มันยังถากเอาเปลือกแล้วต้านเนาะ เฮาจะกิ๋นหน่วย เฮาก็ต้องแกะเอาเปลือกตังนอกออกก่อนเนี่ย อย่างลำไยอะ เนี่ย ศรัทธาญาติโยม เฮาต้องแกะเปลือก เฮาเถิงจะกิ๋นได้อะ มันเถิงจะเถิงตี้เฮาจะกิ๋นได้ เพราะฉะนั้นเฮาก็เลือกกิ๋น อันใดมันบ่ชอบ เฮาก็ทิ้งไปเหียเนาะ มันก็เป๋นบุญตี้เฮาได้ฟังพระสัทธรรม ตี้ครูบาอาจ๋ารย์ได้เอามาสาธยายหื้อกับศรัทธาญาติโยม และก๋านตี้เฮาได้ฮู้ได้หันได้ฟังในก๋านเสด็จอุบัติขึ้นของพระพุทธเจ้าของเฮา อันเนี้ยมันเป๋นบุญเป๋นกุศลของเฮาแล้ว เนี่ย ต้านตังหลาย เปิ้นเถิงบอกว่า หาซื้อกั๋นบ่ได้นะ สิ่งตี้หาซื้อกั๋นบ่ได้ สิ่งตี้หาซื้อกั๋นบ่ได้ พระพุทธเจ้าเฮาก็ตรัสว่าคือความดี สิ่งตี้เฮาหาซื้อกั๋นบ่ได้ มันบ่มีขายลอ อี่ป้ออี่แม่เนาะ บ่มีขายต๋ามกาด บ่มีขายกาดมั่ว บ่มีขายต๋ามกาดนัด กาดติ๊ด กาดปุ๊ด กาดจ๋านนี่บ่มี ถ้าห่อนึ่งก๋อยนี่ยังมีกาดนัดนี่นะ ถ้าห่อนึ่งก๋อยกับกาดต๋ามพุทธเจ้าตูบกาดยังมี ห่อนึ่งก๋อย ห่อนึ่งจิ๊นงัวจิ๊นควายยังมีนะ แต่สิ่งตี้เฮาหาซื้อบ่ได้คือความดี ความดีเนี่ย ต้านตังหลาย เฮาเกิดมาแล้ว มันเป๋นบุญนะ ตี้เฮาเกิดครบ 32 ประก๋านเนี่ย เฮาก็ต้อง ความดีเนี่ย เฮาก็ต้องหมั่นฮิ หมั่นหา หมั่นเซาะ หมั่นสร้างขึ้น ก็มันเป๋นบุญกับอี่ป้ออี่แม่ลอ งานบุญหั้นมีงานบุญ อันนี้คือความดี และเป๋นแบบอย่างหื้อกับลูกกับหลาน เปิ้นได้ มันได้ลอน ได้ฮู้ได้หันว่า โอ้ อี่แม่เฮา อี่ป้อเฮาเยียะอย่างอี้แหละ ลูกหลานเฮาก็จะคอยจะตวยต๋ามไป เนี่ย สิ่งตี้เฮาหาซื้อบ่ได้คือความดี ความดีมันตึงมีขายแต๊นะ เซเว่นก็ตึงมี ลองมาถามเนาะ ขอซื้อความดีในเซเว่นนี่สักหน่อยอะ ตึงมี แต่เฮาต้องสร้างขึ้นมาคนเดียวเฮา ความดีเนี่ย ต้านตังหลาย บ่ใจ้เอาเงินไปสร้างนะ บ่จ๋ำเป๋นต้องเอาเงินไปสร้าง เฮาปฏิบัติธรรมฮักษาศีล นั่นก็คือความดีละ เนี่ย บ่จ๋ำเป๋นต้อง บางคน โอ้ เฮาบ่มีเงิน เฮาไปสร้างบ่ได้แล้ว บ่ใจ้ แต่เฮาก็ต้องอยู่ต๋ามกำสั่งสอน ต๋ามข้อวัตรปฏิบัติ เป๋น ป๋นป้อก็เป๋นป้อตี้ดีของลูก เป๋นแม่ก็เป๋นแม่ตี้ดีของลูก ต้องเป๋นแบบอย่างตี้ดีของลูก เป๋นลูกก็ต้องเป๋นลูกตี้ดีของป้อของแม่ เนี่ย เฮาต้องเป๋นแบบอย่าง ป้อแม่เฮาต้องเป๋นแบบอย่างหื้อลูกเต้า เอาลูกนั้นไปวัดไปวา ไปไหว้ไปสา เอาลูกเฮาไปตี้สำคัญก็อู้จ๋า เอาลูกเฮาไปเยียะหาปู่ลุงน้าอา นี่คือปู่ลุงน้าอาเน่อ เนี่ย นี่เป๋นต้น ต้านตังหลาย คือความดีเนี่ย หนีกั๋นบ่ป๊น หนีกั๋นบ่ได้คืออะหยัง หนีกั๋นบ่ได้คือความต๋าย พุทธเจ้าเฮาบ่ได้ตรัสไว้อั้น หนีบ่ได้คือความต๋าย เฮาจะหนีหนี้เงินล้านเนี่ย ไปอยู่แหมจังหวัดนึ่งก็ยังได้อยู่ เฮาจะหนีหนี้เงิน ธ.ก.ส. หนี้ ธ.ก.ส. เฮายังหนีไป หนีหนี้ เฮายังหนีได้ แต่หนีความต๋ายนี่หนีบ่ได้ ต้านตังหลาย ความต๋ายทุกคนเนี่ยหนีบ่ป๊นกั๋นสักคู่สักคน อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสว่า ชราธัมโมหิ ชรังอนะตีโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนะตีโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะหนีความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณังอนะตีโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ แม้แต่องค์พระสัมมาสัมพุทธเจ้าของเฮาต้านตังหลาย ก็หนีความต๋ายบ่ป๊น แล้วเฮาเนาะ เป๋นมนุษย์คนธรรมดาสามัญ จะหนีความต๋ายป๊นจะใด ถ้าเฮาจะหนีบ่ป๊นแล้ว เฮาก็ต้องหมั่นสร้างบุญสร้างกุศล สร้างบุญสร้างกุศล สร้างบุญสร้างปารมี บุญญาปารมีเฮาหื้อได้ เนี่ยต้านตังหลาย ใจ๊แตนกั๋นบ่ได้ อี่ป้ออี่แม่ ใจ๊แตนกั๋นบ่ได้ ก็คือเวรกรรม ใจ๊แตนกั๋นตึงบ่ได้ แต่ถ้าจะใจ๊หนี้ หนี้เงินล้าน ใจ๊แตนกั๋นได้ ใจ๊หนี้เงินแสน ใจ๊แตนกั๋นได้ ใจ๊หนี้ ธ.ก.ส. ใจ๊แตนกั๋นได้ แต่ใจ๊แตนกั๋นบ่ได้คือเวรคือกรรม กรรมใผกรรมมัน ต้านตังหลาย บางครั้งศรัทธาญาติโยมเฮาก็เป๋นอี่ดูแต๊เนาะ แต่วานี้ก็เจอเหตุก๋ารณ์ เหตุก๋ารณ์นึ่ง ก็มาบอกว่า โอ้ ได้แยกครอบครัวมาอย่างอี้ อย่างอี้ อย่างอี้ เริ่มเปิ้นมาเล่าว่า โอ้ มันเป๋นเรื่องธรรมดาของโลก ได้สอนละอ่อนว่าเป๋นเรื่องธรรมดาของโลก บ่มีใผตี้อยู่กับเฮาตลอดไป เปิ้นเนี่ย มาเกิดมาแล้วมาเพื่อจากกั๋น บ่มีใผอยู่กั๋นตลอดชีวิตหรอก แต่เฮาใจ๊แตนกั๋นบ่ได้คือเวรกรรม กรรมนั้นมีอยู่สามกรรมนะต้านตังหลาย บ่ใจ้กรรมลูกกุยนะ กรรมสามกรรมนั้นมีอะหยัง นึ่ง กายกรรม กรรมตางก๋าย วจีกรรม วจีคือวาจ๋า มโนกรรมคือกรรมตางใจ๋เฮา มันบ่หนีไก๋ตั๋วเฮาเลยศรัทธา กรรมสามกรรม กรรมอันนี้นะ ตี้กรรมนี่นะ นึ่ง กรรมตางก๋ายคืออะหยังต้านตังหลาย มือเฮานั้น ไปหยิบ ไปลัก ไปซก ไปฉวย ไปสะปะสะปัน ไปหนีและไปลักของเปิ้นพ่อง ไปตี๋ไปต่อยเปิ้นพ่อง ใจ๊อวัยวะของเฮาเนี่ยไปทำร้ายคนอื่น มันก็หนีบ่ป๊น ก็คืออะหยัง ถ้ากรรมไปตางโลกก็คืออาจจะขึ้นบ้าน ขึ้นโรง ขึ้นศาล แล้วก็ก๋านเปิ้น เฮาก็ต้องไปอยู่ ใจ๊กรรมอยู่ในคอก ในคุกตาราง เป๋นเรื่องธรรมดา กรรมนี่เฮาก็หนีดึงบ่ป๊นต้านตังหลาย และก็กรรมตางวาจ๋าต้านตังหลาย บางครั้งเฮามาวัดมาวา แล้วเฮายังบ่ได้ฮักษากิริยาวาจ๋าเฮาเตื้อ จั้งอู้กระทบกระทั่งเนี่ย สร้างบาปโดยบ่ฮู้ตั๋วต้านตังหลาย ญาติโยมอี่ป้ออี่แม่ลองกึ๊ดเถิง ปี๋แล้วก็ 19,000 ปี๋นี้ก็ 19,000 แสดงว่าเฮาเนี่ย มีกรรมนักเน่อ เฮาบ่ได้เปลี่ยนแปลงอะต้านตังหลาย เพราะฉะนั้นเฮาได้ฟังธรรมะ เฮาได้ปฏิบัติเนี่ย หื้อเฮาต้องเปลี่ยนแปลงเฮา หื้อเหมือนกับร่างก๋ายเฮาเปลี่ยนแปลงไปกู้ปี๋กู้ปี๋ แล้วเฮาต้องเปลี่ยนแปลงไปต๋ามเป๋นปี๋ไปต้านตังหลาย เฮาเกยด่าเปิ้นปี๋แล้ว วันนี้เฮาก็ลด เฮาบ่ด่าแล้ว เฮาตั้งใจ๋ มันก็เป๋นบุญเป๋นกุศลกับตั๋วเฮา เฮาเกยไปตี๋ไปลักไปจกเปิ้น เฮาก็บ่เยียะแล้วอะ เฮาเกยว่าเกยนินทาอี่แก้วอี่คำอี่มาอี่นะ เฮาก็บ่ว่าแล้ว อันนี้คือเฮาจะได้บุญเป๋นกุศล และจะเป๋นแบบอย่างกับลูกกับหลานเฮา ใจ๋นี่ก็เป๋นกรรมสิ่งนึ่ง ถ้าใจ๋เฮากึ๊ดแล้วมันไปหมด ต้านตังหลาย ใจ๋เฮากึ๊ดแล้วมันไปหมด กึ๊ดไป กึ๊ดไปกู้สิ่งกู้อย่าง กึ๊ดไปกู้สะปะสะปันอันเจื้อไปหมดอะ อี่ป้ออี่แม่ เพราะฉะนั้นเปิ้นบอกว่า สิ่งตี้เฮาหา สิ่งตี้เฮาซื้อกั๋นบ่ได้คือความดี ความดีของเฮา เปิ้นว่า โอ้ สมมุติว่าป้อแก้วเป๋นคนดี แม่คำเป๋นคนดี เปิ้นก็จะอวดแจ้ง ใผเนี่ย ลูกเป๋นลูกใผ ลูกป้อแก้ว โอ้ ป้อแก้วนี่ดีเลยอะ อ๋อ ป้อแก้วนี่ดีแล้วเนี่ย เป๋นคนดี คนจ้วยบ้านจ้วยเมืองจ้วยวัดจ้วยวา เปิ้นจะเล่ากั๋น โอ้ ถ้าเป๋นคนบ่ดี โอ้ ลูกปู้เนี่ยไง เนี่ย เพราะฉะนั้นว่า ตี้หาซื้อกั๋นบ่ได้คือความดี คือความดี ก๋านสร้างคุณงามความดี อี่ป้ออี่แม่จะอภัยเป๋นแบบเป๋นอย่าง ถ้าพุทธกาลก็เอาพระเวสสันดรเฮาหั้น พระเวสสันดรกับแม่นางมัทรีหั้นน่ะ เอาหั้นน่ะเป๋นอันนั้นมาสอนจิตสอนใจ๋เฮา เวสสันดรสร้างคุณงามความดี ตานเผียจ๊าง ตานเผียม้า ตานเผียลูก ตานเผียเมีย เปื้อศรัทธาญาติโยม เปิ้นบ่ยอมท้อ เปิ้นสร้างคุณงามความดี ผลสุดท้ายเปิ้นก็ได้ดี ใผตี้ทำความดีตั้งแต่เบื้องต้นเนี่ย จะต้องได้ดีแน่นอน ต้านตังหลาย นอกจากดีบ่าแต๊นั่นนะ ดีแต่หน้า ต๋อนลับหลังบ่ดีเนี่ย มันนึ่งเดือดร้อนแน่นอน อันนี้บ่ได้ว่าหื้อใผนะ อี่ป้ออี่แม่ อาตมาภาพอู้จ๋าหื้อศรัทธาสอนจิตสอนใจ๋ ถ้ามันไปถูกกับใผนะ จะไปด่าอาตมาภาพ ด่าตุ๊เจ้าเป๋นบาปเหมาะเนี่ย นินทาตุ๊เจ้าเป๋นบาปเหมาะเนี่ย เนาะ เพราะฉะนั้นน่ะ หนีบ่ป๊นคือความต๋าย ใผหนีบ่ป๊นสักคน อย่างอาตมาภาพว่าตะกี้นะ เตียบว่าตะกี้นะ พยาธิธัมโมหิ พยาธิง อนัตติโตนะ เฮาหนีบ่ป๊นสักอย่าง ผลสุดท้ายก็ มรณะธัมโมหิ มรณัง อนัตติโตนะ เฮาหนีความต๋ายบ่ป๊น เมื่อเฮาจะต๋ายไป เฮาก็ต้องสร้างคุณงามความดีไว้กับบ้านกับเมือง เหมือนกับอี่ป้ออี่แม่ขึ้นสีขาวเฮานี่ ไปเหียกู้ตี้กู้ตาง สร้างบุญสร้างกุศล บ่าเดี่ยวเนี่ย มันก็เป๋นบุญกับเฮา ใจ๊แตนกั๋นได้คือเวรกรรม เวรกรรมเนี่ย ใผนึ่งใจ๊แตนกั๋นบ่ได้ ศรัทธาญาติโยม เมื่ออี่ป้ออี่แม่ต้านผู้ฟังฮู้แล้วว่า หาซื้อกั๋นบ่ได้คือความดี หนีบ่ป๊นคือความต๋าย ใจ๊แตนกั๋นบ่ได้คือเวรกรรม เฮาจะเยียะอย่างใด ตี้จะอยู่กับก๋านดำเนินชีวิตของเฮา จะได้มีผลสำเร็จในชีวิตของเฮา ทุกคนเกิดมาแล้ว อี่ป้ออี่แม่ อยากหื้อประสบผลสำเร็จกั๋นกู้คู่กู้คน ก๋านจะประสบผลสำเร็จนั้นก็อยู่กับบุญกับกุศลตี้เฮาได้สร้างมาตั้งแต่อดีตจ๋นสู่ปัจจุบัน ญาติโยมจะหันว่าบางคนน่ะ โอ้ เปิ้นยังมาพร่ำพร้อมกู้สิ่งกู้อย่าง มีป้อก็เป๋นป้อตี้ดี มีแม่ก็มีแม่ตี้ดี มีลูกก็มีลูกตี้ดีอะ มันพร่ำพร้อม เพราะเปิ้นได้สร้างมาตั้งแต่อดีตมาแล้ว ต้านตังหลาย มันก็จะหนุนมาส่งเฮาขึ้นเถิงปัจจุบันนี่ หนุนส่งเฮาขึ้นเถิงปัจจุบัน เนี่ย มันหนุนเฮา หนุนนำหื้อเฮา เนี่ย เปิ้นบอกว่าแนวตางก๋านดำเนินชีวิตของเฮานั้นจะประสบผลสำเร็จในชีวิตนั้นจะต้องมีหลัก บ้านเปิ้นยังมีเสานะ ฮั้วก็ยังมีเสา เพราะฉะนั้นคนเฮาเกิดแล้วจะต้องมีหลัก เฮาจะมีก๋านดำเนินชีวิต เฮาจะประสบผลสำเร็จเนี่ย หลักนั้นมีหยัง สองประก๋าน นึ่ง เปิ้นบอกว่าหลักในพระพุทธศาสนามีสองหลักตวยกั๋น นึ่ง ต้องแก้ไขข้อบกพร่องของตั๋วเก่า สุมาเน่อ ศรัทธาญาติโยม นึ่ง เปิ้นว่าต้องแก้ไขข้อบกพร่องของตั๋วเก่า ของตนเองนั่นน่ะ สอง ดำเนินชีวิตไปต๋ามเส้นตางตี้ถูกต้อง สองหลักเนี่ย ต้านตังหลาย และจะเป๋นแนวตางในก๋านดำเนินชีวิตของเฮาเนี่ย จะมีผลประสบผลสำเร็จในชีวิต มีอยู่สองหลักเตียวว่า นึ่ง ต้องแก้ไขข้อบกพร่องของตั๋วเอง ใผเกิดมาแล้วบ่มีข้อบกพร่องของตั๋วเองนี่บ่มีแน่นอน แม้แต่ต๋นตั๋วอาตมาภาพพระครูวรธรรมนาถ อาตมาภาพนี่เป๋นต้น ก็ยังมีข้อบกพร่องของตั๋วเก่า เมื่อเฮามีข้อบกพร่องของตั๋วเก่าอย่างปี๋ตี้แล้ว เอียดเต๊อะต้านตังหลาย เฮามีข้อบกพร่องว่าเฮาเยียะอะหยังเนี่ย เฮาเยียะอะหยังไว้มีข้อบกพร่อง เฮาก็ต้องมาตั้งหลักปี๋นี้ใหม่ เออ มันมีข้อบกพร่องนี่แหละ เฮาก็ต้องตั้งข้อบกพร่องเนี่ย แก้ข้อบกพร่องตั๋วเก่า บ่มีใผแก้ได้ บ่มีครูคนใดตี้จะมาแก้เฮาได้ นอกจากตั๋วของเฮาต้านตังหลาย นอกจากตั๋วของเฮาต้าน ตี้จะต้องแก้ไขตั๋วเก่า คนนั้นจะแก้ขึ้น ป้อแม่จะแก้ขึ้นตึงบ่ได้ ถ้าเฮาบ่แก้ เฮาต้องใจ๊เวรใจ๊กรรมของเฮา บางคนก็ทะนงตั๋วว่า เออ เฮาบ่มีข้อบกพร่องสักอย่าง เนี่ย เถียงตู่ต๋าปือเลย แต่หูดังปอแหงนขึ้นฟ้าปู้น แหงนขึ้นฟ้าว่ากูถูกต้อง หลับหูหลับต๋า เฮาก็ต้องถอยออกมาต้านตังหลาย ตี้อาตมาภาพอู้อย่างอี้เพราะหยัง รถมันยังมีเกียร์ถอยอ่ะ เนาะ รถยนต์มันยังมีเกียร์ถอยอ่ะ ถ้าเฮาบ่ถอยมา เฮาจะฮู้หยังว่าข้อบกพร่องเฮาตรงไหน บางคนก็จะเอาชนะคะคานด้วยวิธีใดก็ต๋าม ขอหื้อได้ชนะเสียอย่างเต๊อะ บ่กึ๊ดว่าเฮามีข้อบกพร่องอะหยัง อาตมาภาพนี่จะสำรวจเกือบเป๋นปี๋เป๋นปี๋ไปนะต้านตังหลาย บ่ากองถ้าอาตมาภาพมีข้อบกพร่องนั้น อาตมาภาพยังจะแก้ไขตั๋วเก่าละ หื้อมันเข้ากับบรรยากาศและสังคม ถ้าเฮาบ่แก้ไขตั๋วเก่าเนี่ยต้านตังหลาย ข้อบกพร่องตั๋วเก่าเนี่ย อยู่ไหนตึงมีความสุข จะน่าจะมีปัญหาตี้นี่ หนีจากนี่ไปเจอปัญหาปู้นเหมาะเนี่ย เออ มีปัญหา หนีไป หนีไป แล้วเฮาจะอยู่ตี้ไหนอ่ะ จะเฮาอยู่ตี้ไหนอ่ะ เพราะอะหยังตี้เฮาหนีไปติดๆ ก็เพราะความบกพร่อง อยู่กับใผบ่ได้ก็เพราะความบกพร่องของตั๋วเก่า ความบกพร่องของเฮานี่แหละ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม เฮาต้องแก้ ปี๋ตี้แล้วเฮามีแหมอย่าง ปี๋ตี้นี่เฮาก็มีแหมอย่าง เมื่อเฮาแก้ความบกพร่องของตั๋วเก่าแล้ว ต้านตังหลายก็อยู่ก็มีความสุข ลูกก็มีความสุข หลานก็มีความสุข เมียภรรยาก็มีความสุข ก็จะเป๋นตี้อวดอ้างแห่งคนทั่วไปต้านตังหลาย อาตมาภาพได้ คนตี้เปิ้นออกหั้นออกนี่มาแล้ว เปิ้นจะมา อาตมา เออ เฮาต้องแก้ความบกพร่องของเฮาเน่อ อาตมาภาพก็ แต่อาตมาภาพภูมิใจ๋ในศรัทธาญาติโยม สอนลูกศิษย์ลูกหา สอนคนตังหลายตี้เปิ้นมาเนี่ย โอ้ แม่เป๋นอย่างอี้ก้า อี่ป้อเป๋นอย่างอี้ก้า อาตมาภาพจะอู้จะจ๋าเปิ้น แต่ทุกคนเกิดมาแล้ว ต้องสำรวจตั๋วเก่าว่า ทุกคนนั้นมีความบกพร่องของตั๋วเก่า ทุกคนนั้น ทุกๆ คน แม้แต่อาตมาภาพยังมีความบกพร่อง แต่อาตมาภาพพยายามเปลี่ยนวิถีชีวิตของอาตมาภาพ จากอย่างอั้นแล้วก็ต้องเป๋นอย่างอี้ ถ้าเฮาบ่แก้ความบกพร่องตั๋วเก่า อยู่ไหนตึงมีความสุขต้านตังหลาย อยู่ไหนก็อดโอย อยู่ไหนก็ตึงม่วน อันเนี้ยเป๋นต้น แนวว่าแนวทางในก๋านดำเนินชีวิตของเฮาจะประสบผลสำเร็จในชีวิตจะต้องมีหลักคือสองประก๋าน นึ่ง ต้องแก้ไขความบกพร่องของตั๋วเก่า สอง ก๋านดำเนินชีวิตไปต๋ามเส้นทางตี้ถูกต้อง นะ ก๋านดำเนินชีวิตไปต๋ามเส้นทางตี้ถูกต้องหยัง อี่ป้ออี่แม่ก็เอาศีลห้าเป๋นตี้ตั้งหั้นก่ะ เอาศีลห้านี่เป๋นตี้ตั้ง เปิ้นตึงแป๋งไว้เหรอ เอาศีลห้าเป๋นตี้ตั้ง ถ้าเป๋นครอบครัวเดียวกับเฮาหยังเป๋นหลัก เป๋นครอบครัวเดียวเฮาก็มีสัจจะเนี่ย มีธรรมะ มีขันติ มีจาคะเนี่ย ถ้าอยู่ในครอบครัว เฮาก็ต้องมี ถ้าครอบครัวเนี่ย เฮาก็จะต้องดำเนินไปต๋ามเส้นทาง เฮามีครอบครัวแล้ว เฮาต้องมีสัจจะ บ่ใจ้อยู่บนเฮือนนี่มีสัจจะ ลงคันไดไปสามสี่หาย สัจจะนั้นหายหมด บ่ใจ้ ศรัทธาญาติโยม แต่อาตมาภาพมั่นใจ๋ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังของอาตมาภาพนี่นะ กู้คน เปิ้นดำเนินในก๋านชีวิตไปต๋ามตี้ถูกต้องตี้เปิ้นวางไว้ อยู่เถิงมีความสุขเถิงปัจจุบันนี้ตี้เปิ้นมาหาอาตมาภาพ คนตี้บ่ได้ฟังอาตมาภาพนี่กะ มันบ่แก้ความบกพร่อง มันเลยอยู่มีความสุข มันดำเนินชีวิตไปต๋ามบ่ถูกเส้นทางตี้เปิ้นวางไว้ ตางพระพุทธศาสนาเฮาเปิ้นก็วางไว้ นึ่งเนี่ย ก๋านอยู่คงตวยกั๋นในครอบครัวก็มีฆราวาสธรรมเนี่ยเป๋นต้น นึ่ง มีสัจจะ ธรรมะ ขันติ จาคะเนี่ยเป๋นต้น ต้านตังหลาย สัจจะคือความจริงใจ๋ ไว้อกไว้ใจ๋ซึ่งกั๋นและกั๋น อยู่บ้านก็ต้องมีสัจจะ อยู่วัดก็ต้องมีสัจจะกับตั๋วเก่า สัจจะเนี่ยต้านตังหลาย เป๋นสัจจะตี้ตั๋วเก่าเฮา ว่าเฮาจะเยียะอันนั้นเน่อ เฮาจะทำอันนี้เน่อ อย่างอาตมาภาพจั้งตั้งใจ๋ไว้ละ อย่ากึ๊ดไว้ตั้งต้นปี๋ละ ต้านตังหลาย ต้นปี๋ พ.ศ. 2563 นะ ว่าสิ้นปี๋เนี่ย อาตมาภาพจะต้องเยียะอย่างอี้เน่อ จะต้องทำอย่างอี้เน่อ อาตมาภาพก็ไปทำแล้ว อันนี้คือสัจจะตั๋วเก่า อะหยังก็ต๋ามต้านตังหลาย อี่ป้ออี่แม่ ถ้าเฮามีสัจจะกับตั๋วเก่า แล้วเฮาก็จะมีสัจจะกับคนทั่วไป เฮาก็จะมีสัจจะกับคนทั่วไป และมันก็จะอยู่อย่างมีความสุขเป๋นต้น เนี่ย อาตมาภาพว่าคนใดตี้จะดำเนินชีวิตต๋ามเส้นตางหื้อถูกต้องนั้นน่ะ เฮาก็ต้องแก้ไขปัญหาชีวิตของเฮาตี้มันบกพร่องปี๋ตี้แล้ว แล้วก็ดำเนินชีวิตต๋ามเส้นตางตี้ถูกต้อง ถ้าเป๋นจาวบ้านก็มีศีลห้า หนึ่ง ปาณา สอง อทินนา สาม กาเม สี่ มุสา ห้า สุรา นี่บ่ต้องแป๋ ศรัทธาญาติโยม อี่ป้ออี่แม่ตึงฮู้ละเนาะ อี่ป้ออี่แม่ตึงฮู้กู้คู่กู้คนละเนาะ ป้อน้อยบุญปัน มโนครไข้หัวละหั้น แม่เพ็ญก็ไข้หัวละหั้น แม่เพ็ญต้ามาอี้ แม่จันเพ็ญต้ามาอี้ เปิ้นก็ฟังอาตมาภาพ สดไปอะ ป้อครูอ้วนปะ บ้านเป่านะ แต่วันนั้นยังโทรมาอยู่เนี่ย ป้อครูอ้วนน่ะ ตื่นแล้วก้าเนี่ย เนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมนี่ เปิ้นบอกว่า อย่างกำสุนทรภู่ เปิ้นตึงบอกว่า ถ้าเฮาอยากอยู่มีความสุข เฮาต้องกึ๊ดเถิงกลอนสุนทรภู่ เปิ้นบอกว่า ใครชอบใครชังช่างเถิดเนี่ย ใครเชิดใครแซงช่างเขา ใครแช่งช่างเขา ใครเบื่อใครบ่นทนเอา ใจเราร่มเย็นเป็นพอเนี่ย เนี่ย เฮาตึกนึกเถิงกำกลอนนี้ไว้เต๊อะ เฮาก็จะมีความสุข ก๋านดำเนินชีวิตเฮาก็จะอยู่ดีสบาย เนี่ย ใครชอบใครชังช่างเถิดเนี่ย ใครเชิดใครแช่งช่างเขาเนี่ย ใครเบื่อใครบ่นทนเอา ใจเราร่มเย็นเป็นพอ เนี่ย เปิ้นตรัสไว้หื้อเฮาลอ ถ้าเฮาต้องมีอะหยังตี้มาสอนจิตสอนใจ๋เฮา เกิดมา เฮาเกิดมาเตื้อนึ่งเนี่ย เกิดมาได้เตื้อเดียวเนี่ย ศรัทธาญาติโยม เกิดมาได้เตื้อเดียวนั้น เกิดสองเตื้อตึงบ่ได้ แต่เฮาจะเอาภรรยาเนี่ยสักสามเตื้อยังได้อยู่ แม่นก่อ เกิดมาได้เตื้อเดียวนั้นนะ เพราะว่าเกิดมาทั้งทีเอาดีหื้อได้ จะต๋ายทั้งทีต้องฝากดีเอาไว้ เนี่ย เปิ้นตึงบอกไว้อี้ลอ เกิดมาเนี่ยทั้งทีเอาดีหื้อได้ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม จะไปท้อ จะไปถอยเรื่องในก๋านสร้างคุณงามความดีนะ อาตมาภาพเนี่ยบ่เกยท้อเน่อ เพราะว่าผ่านนี่มานักหนาปาป้าน แต่ก่อนเนี่ยศรัทธาญาติโยม อี่ป้ออี่แม่ ญาติกาญาติธรรมของอาตมาภาพตี้จั้งหันอาตมาภาพ อาตมาภาพพยายามจะเปลี่ยนแปลงชีวิตน่ะไปตางตี้ดี แล้วเฮาจะไปหลงเน่อ หลงตางคืนได้ หลงตางคืนได้ ถ้าหลงใจ๋เนี่ยมันคืนยากนะ หลงตางเฮายังถามว่า โอ้ ตางไปหนองเหียงไปตางใด ตางไปดอยน้อยไปตางใด เฮายังถามได้ลอ ถ้าหลงใจ๋เนี่ย เออ ศรัทธาญาติโยม เสียข้าวเสียของ เสียเงินเสียทอง เสียสปะละ นะ กำโบราณเปิ้นว่า หลงตางคืนได้ หลงใจ๋มันคืนยากเน่อ เนี่ย เปิ้นตึงว่าลอ อาตมาภาพนึ่งเจื้อละ กำครูบาอาจ๋ารย์ กำป้อกำแม่ ผู้หลักผู้ใหญ่ตี้สอนอาตมาภาพ หลายคนเมื่ออาตมาภาพเป๋นตุ๊เจ้าน้อยอยู่หนองเหียง เปิ้นสอนลอ ว่าต้องเยียะอย่างอี้เน่อ ต้องเยียะอย่างอี้เน่อ อาตมาภาพก็ทำต๋าม มันก็ได้แต๊ ต้านตังหลาย ก๋านตี้เฮาทำเนี่ย ต้านตังหลาย เหมือนกับอี่ป้ออี่แม่น่ะ ไปใส่สารลำไย ไปทำสวนเนี่ย เหมือนปลูกผักกาดเนี่ย ถ้าเฮาหมั่นดูแลมัน มันก็จะงอกจะงามดี คุณงามความดีถ้าเฮาหมั่นสะสม มันก็จะงอกจะเงยขึ้น แล้วมันก็จะประจักษ์สายต๋าหื้อกับคนตังหลายลอ ต้านตังหลาย เนี่ย อาตมาภาพเถิงได้มาอู้ ตื่นเจ๊ามาก็เลยเอิ้นบอกหื้ออี่ป้ออี่แม่ อย่างเจิญกับศรัทธาญาติโยมไหว้พระเน่อ สวดพุทธคุณ ธรรมคุณ สังฆคุณเน่อ เนี่ย เอาคุณพระพุทธเจ้า เอาคุณของพระธรรมเจ้า เอาคุณของพระสังฆเจ้าเนี่ย มาปกมาห่มเฮาเน่อ มาป้องกั๋นเฮาเน่อ เนี่ย คุณของพระพุทธเจ้านั้นมี 56 เนี่ย คุณของพระธรรมมี 38 คุณของพระสงฆ์มี 14 เอามาปก เอามาห่ม เอามาเกิด เอามาเกิ้งเน่อ บ่หื้อมันสิ่งอันตี้มันเลวร้ายจะเข้ามาในวิทย์ ในวัดในวา บ่หื้อมาเข้ามาในหอในเฮือนเฮาเน่อ บ่หื้อเข้ามาในครอบครัวเฮาเน่อ ก็เอาสิ่งเหล่าเนี้ย ศรัทธาญาติโยม สิ่งตี้เฮาเอาบ่มีอะหยังเป๋นตี้จั้งตี้เปิ้ง เฮาก็เอาหมู่เนี้ยมาเป๋นตี้จั้งตี้เปิ้ง เพราะคนเฮาแล้วเกิดมาแล้วก็ต้องมีตี้จั้งตี้เปิ้งตี้อิงเหมือนกั๋น กู้คู่กู้คน เป๋นตี้เกาะตี้ก๋ำ เฮาก็เอาสิ่งตี้อาตมาภาพได้อู้ในจ๋าเนี่ย เป๋นตี้เกาะตี้ก๋ำ เป๋นตี้ก๋ำลังอกก๋ำลังใจ๋เฮาต่อไป เนี่ยอาตมาภาพจึงได้มาอู้มาจ๋า ตื่นมาอู้มาจ๋าศรัทธาญาติโยม วันนี้นะ ตี 5 นี่จะได้เตสน์ธรรมมรดกธรรมมังกรเมือง จื้อว่า มณีจันตะกุมารไข่แสงผูกถ้วนเจ็ดเนี่ย โดยมีแม่จันเพ็ญ คำโพธา เจ้าของหอแม่เหียะนั่นนะ เปิ้นเป๋นคนซื้อมาถวาย ขอหื้อต้านพระครูเตสน์ออกอากาศหื้ออี่แม่ได้บุญเน่อ หื้ออี่แม่อายุยืนๆ เน่อ โอ้ แน่นอนละศรัทธาญาติโยม แม่จันเพ็ญ คำโพธา เจ้าของหอนะ เปิ้นมีหอพักเหรอ โฆษณาหื้อตังหอขอพักไปครับ เนี่ย ต้านตังหลาย อาตมาภาพได้อู้ได้จ๋ามา ใจ๊เวลามาตั้งแต่ตี 3 55 นาทีนะ เข้ารายก๋านวันนี้นะ อยู่กับศรัทธาประเดี๋ยวนี้ ตี 4 45 นาทีแล้ว แต่ยังบ่เปิดสายเตื้อเนาะ ก็จะเอานิทานชาดกมาอู้มาจ๋าหื้อศรัทธาญาติโยมเสียก่อน เปื้อเป๋นของแถมเนาะ แล้วจะเปิดสายแล้วตี 5 ป๋ายก็จะได้เตสน์ธรรมต่อไป วันนี้จะได้เอาเรื่องนิทานว่า อย่าเข้าใจ๋ผิด เนี่ย อย่าเข้าใจ๋ผิด ก๋านเข้าใจ๋ผิดนี่นะ ทำหื้อเฮาเนี่ย เกิดหายนะขึ้นนะ ต้านตังหลาย อย่าเข้าใจ๋ผิด อย่าเข้าใจ๋ผิดนี่มีเรื่องอยู่เรื่องนึ่ง คือว่าก๋างป่าแห่งนึ่ง มีงัวป่าและควายป่าอาศัยอยู่ตวยกั๋น และเป๋นมิตรกั๋น เป๋นเปื้อนกั๋น คนก็มีเปื้อนนะต้านตังหลาย งัวควายก็มีเปื้อนนะ อันนี้งัวกับควายป่าเนี่ยเป๋นเปื้อนกั๋น อยู่ตวยกั๋น เจ๊าวันนึ่งต้านตังหลาย ขณะตี้งัวป่าและควายป่าปากั๋นว่า ตั๋ว ไปเซาะหากิ๋นกั๋น ปากั๋นไปหากิ๋น ในป่านั้นมีเสือตั๋วนึ่ง คือเป๋นเสือดาวต้านตังหลาย เสือดาวหันมา โอ้ วันนี้กูจะได้กิ๋นจิ๊นงัวละ กูจะกิ๋นจิ๊นควาย กูจะเลือกอะไรอย่างเงี้ย แต่เสือดาวเนี่ยต้านกระโดดออกจากป่าข้างป่ามา มาทำร้ายงัว งัวป่า งัวป่าก็ได้โอกาสก็เลยว่า โอ้ ควาย ต้านควาย จ้วยเฮากำมา เฮาเป๋นเปื้อนกั๋นนะ เนี่ย เจ้าควายป่าก็ว่า โอ้ ฮ้องอยู่หั้นต้านตังหลาย แต่มัน ผลสุด งัวป่าฮ้องขอความจ้วยเหลือจากควายป่า ควายป่าก็เลยบอกว่า โอ้ ข้าจ้วยบ่ได้หรอก ควายป่านิ่งเฉย บ่ได้จ้วยงัวป่าแต่อย่างใด งัวป่าจึงขึ้นว่า เอ้ย เจ้าควายป่า เฮาเป๋นมิตรตี้ดีกั๋นนะ เฮาเป๋นเปื้อนกั๋นนะ บ่ใจ้หรือ บ่ใจ้กา และทำไมเจ้าป่อยหื้อข้าเนี่ยจะเป๋นเหยื่อของเสือดาว อย่างนี้กา ควายป่าจึงตอบว่า โอ้ ตอบว่า เฮาเป๋นมิตรตี้อาศัยอยู่ในป่าเดียวกั๋นเต้าอั้น หาใจ้เปื้อนต๋ายเจ้าของไม่ เนี่ย มันบอกไว้เอง เนี่ย ต้านตังหลาย ถ้าเฮาคบคนผิดเนี่ย มันจะผิดใจ๋เมื่อลูนนะ นิทานเรื่องนี้ตี้อาตมาภาพมาเล่าหื้อศรัทธานี่ บางครั้งคนเราก็ต้องเอาตั๋วรอดก่อน ก่อนตี้จะจ้วยใผ เนี่ย โลกปัจจุบันเนี่ยต้านตังหลาย บางครั้งเฮาจะต้องเอาตั๋วรอดก่อน อย่างโรคมันเกิดขึ้นตึงวันเนี่ย อี่ป้ออี่แม่ เมาไปจ้วยเปื้อนแล้วเฮาจะติดมานะ เพราะฉะนั้นเฮาก็ต้องป้องกั๋นในตั๋วเฮา ตั้งด้วยความประมาท อันนี้มาอู้มาจ๋าหื้อศรัทธาญาติโยม ใจ๊เวลาเกือบเถิงชั่วโมงแล้วนะ เอา ก็ใจ๊เวลามาอู้จ๋ากับศรัทธาญาติโยม เดี๋ยวก็ตี 5 ก็จะเตสน์ธรรม ก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย วันนี้เป๋นวันติ๊ดเน่อ วันนี้ก็ยังบ่ได้อยู่นะ ศรัทธาญาติโยมจะไปซื้อสังฆทานอยู่ กับงานศพตี้บ้านห้วยน้ำขาว ศพแม่ลาย สายตะมน ซึ่งก็เป๋นเครือญาติอาตมาภาพเปิ้น อาตมาภาพจะได้เป๋นฮับเป๋นเจ้าภาพ จัดมาก่อน เปิ้นมีเงินมีทอง เปิ้นก็ได้อุปถัมภ์เฮา กำโบราณเปิ้นบอกว่า ถ้าเฮามีความกตัญญูกตเวที ฮู้คุณเปิ้น ก็จะเป๋นผู้ตี้เจริญในธรรม เจริญในหน้าตี้ก๋านงาน ท่านตังหลาย อาตมาภาพก็จะได้ไปเป๋นเจ้าภาพ ซื้อสังตะคืนก็เอาสังไปหื้อเปิ้นละ แต่บ่ใค่ไปเมื่อค่ำเมื่อคืนก็ อย่างตี้อาตมาภาพมาเหตุก๋ารณ์มันบ่ใค่ปกติ ก็จะได้ไปเป๋นเจ้าภาพวันสุดท้ายในงานศพของแม่รายสายตะมนตี้บ้านห้วยน้ำขาวเหมือนกั๋น วันพูกนี้ก็จะไปงานศพตุ้งปุยอะ วันฮือก็ไปงานศพห้วยน้ำขาว วันนึ่งก็จะไปงานสถาปนาโรงเรียนสันติสุขอะ เกือบบ่ได้อยู่นะต้านตังหลาย อี่ป้ออี่แม่ โอ้ ต้านพระครูนี่ปาตึงว่าไปเป๋นเจ้าภาพนะ ไปเป๋นเจ้าภาพบ่ดาย อย่างโฮงเฮียน ไปสถาปนาโฮงเฮียนสันติสุขอันนั้นก็ไปเป๋นในนามของคณะกรรมการเนี่ย ต้องไปร่วมเนี่ย เพราะฉะนั้นเฮาจะต้องเปิ้งปะอิงในตังโลกต้านตังหลาย เฮาจะอยู่คนเดียวเดียวดาย บ่ไปตี้ไหนตึงบ่ได้ต้านตังหลาย วันก่อนนั้นก็ไปงานตานผ้าป่าของโยมพิสมัยอะ ไปปู๋จาน้ำจิตน้ำใจ๋ของโยมพิสมัย แม้นว่าเปิ้นจะพิก๋าน เปิ้นยังมีตั๋วเปิ้นพิก๋าน แต่ใจ๋เปิ้นบ่พิก๋านต้านตังหลาย เปิ้นก็สร้างบุญสร้างกุศลหื้อกับในตังสถานีวัดฝายหินเนี่ย ปี๋นี้เปิ้นก็ไปตอด เพราะว่าเฮา อาตมาภาพก็เลยถาม โอ้ โยมทำกู้ปี๋เน่อต้านพระครู ปี๋นี้อาตมาภาพได้ไปร่วม ปี๋หน้าก็มีโอกาส ก็จะได้ไปร่วมแหมกำนึ่ง หลังจากนั้นก็แหมวันก็ไปงานศพน้องของแม่น้อยป้ออ้ายอะ ตี้วัดนันตารามเนี่ย ก็อนุโมทนา ก็ได้ฮับก๋านต้อนฮับจากป้ออ้าย อาตมาภาพก็ไปร่วมทำบุญ กับป้ออ้ายแม่น้อย เปิ้นเกยมากิ๋นมาตานงานกฐิน งานผ้าป่า งานหยัง เปิ้นมาโดยตลอด เนี่ยมันต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋นต้านตังหลาย เฮาบ่ใจ้เป๋นควายป่างัวป่าตะกี้นะ อันนี้อาตมาภาพเป๋นเปื้อนแต๊นะ เปื้อนแต๊ เปื้อนจริงใจ๋เนาะ เอาละ ศรัทธาญาติโยม ก็เดี๋ยวอาตมาภาพจะเปิดโทรศัพท์อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อตังเฟซตังไลน์ ก็โยมบารมีวังใจชิด อนุโมทนาเน่อ โอ้ นี่ แล้วก็ท่านตะวันชัยกีแร โยมแวซาย อันนี้เปิ้นว่าชัดเจนเน่อ เป๋นภาษาอังกฤษ แอม โอ้ แม่ติ๋ม แม่วาง โยมมนัส โยมสายฝน กันทยวง โยมพระนาพร จันตะ อยู่จ๊างเผือกปุ้น แม่เดือนเพ็ญ เจียงมา แม่เดือนเพ็ญ น้ำบ่อหลวง โยมแม่อำพร เนี่ย โยมแจ่มจันทร์ ศรีล้อม สันป่าตอง อนุโมทนา ขึ้นบ้านใหม่บอกเน่อ ขึ้นบ้านใหม่เต๊อะ อนุโมทนาสาธุเนาะ เอ้า ศรัทธาญาติโยม ใผจะโทรมาก็โทรมาเน่อ โทรมาตี้เบอร์ 0828857225 มีกติกาเน่อ ศรัทธาญาติโยมเนาะ สมมุติว่าโทรช่วงนี้แล้ว ช่วงตี้สองก็บ่ต้องโทรนะครับ เปลี่ยนคนโทร สมมุติว่าโทรช่วงเจ๊านี่ ช่วงตี้สองก็บ่ต้องโทรละ 0828857225 เอ้า เปิดสายแรก เอ้า เจริญปอน ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหน สายแรก ปานีฝางเจ้า แม่หยัง แม่ปานีฝาง แม่ปานี เปิ้นถ่ายทอดก่อแม่ปานี เปิ้นถ่ายทอดอยู่เจ้า เออ ถ่ายทอด หลวงป้อถ่ายทอดเนาะ ฝาง เจ้า ตังฝางหนาวก่อ เจ้า หนาวเนาะ เจ้า ไหว้สานะเจ้า เออ ฟังแต่เจ๊ามาเนาะแม่เนาะ เจ้า เจ้า ฟังแต่เจ๊าแล้วเจ้า เจริญปอนนะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน สายตี้สอง เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ อันนี้แม่ไลกา เจ้า แม่ไลเจ้า แม่ไล แม่ไลใหม่สวรรค์เนาะ เจ้า แม่ไลสบายดีก่อ สบายดีเจ้า ข้าพเจ้าครูเนาะ เออ สบายดี ฮักษาสุขภาพแม่เน่อ เจ้า บ่ได้ออกมาไหนเนาะ เออ น่ะกะ ยินดีแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายตี้สาม เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย ว่าจะได้ เจ้า แม่น้อย แม่น้อย มาบูชา วันเลินเปิดบิณฑ กั๋น 12 เตื้อเนาะ เป๋นเดือนหกเป็งเนาะ เออ ถ้าจะแม่นนะกะ กัดเนาะ เจ้า เดี๋ยวนี้ก็คือต๋ามกาละเนาะ เจ้า ท่านเอาไปบรรยายเรื่องโอวาทปาติโมกข์ของพุทธเจ้าฟังหน่อยนะเจ้าเนาะ ได้ฟังหน่อยนะเจ้า ยินดีแม่เน่อตี้ฟังเน่อ เจ้า ไหว้สาเจ้า บุญรักษาแม่น้อยกัดนัด บ้านดอนละปูน เจริญปอน ครับ ไหว้สาครับครู ป้อบุญมี ครับ ฟังกี่โมง โอ้ ฟังได้แม่ ตี้สามอะ ไหว้พระหลับไม่ทัน อ๋อ ฟังเมื่อกี้อะเนาะ ครับ หนาวก็ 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 โอ้ ม่วนๆ แล้วท่าน ม่วนอุ่นอะ หนาว ม่วนอุ่น บ่ลุกตี้เนี่ย บ่ลุกตี้กั๋นเนี่ย ครับ บ่ลุกเตื้อ ลุก ยินดีตี้ใค่ฟังธรรม วันนี้ ครับ จันตะไขแสงต่อไปเน่อ ลุกๆ นอนๆ เน่อท่านครับ เออ ยินดีเน่อ ยินดี ไหว้สา ไหว้สา เจริญปอน สายตี้สี่ สายตี้ห้า เจริญปอน อ้าว นมัสการเจ้า นี่แม่ดาราหนองแฝกเน่อ แม่ดารา หนองแฝก แม่ดาราหนองแฝก ไปได้เน่อ สำวังนี่ไปได้ ขับรถไป บ่าเดี่ยวนี้มันคือจะขอละอ่อนเนี่ย ขอไว้เนี่ย เออ ว่าจะได้แม่ดารา แม่ใค่ไป จะไปบ่ได้ เดี๋ยวบ่บึดก็เจ้า บึดก็เจ็บ มันเจ็บนี่ใหม่แม่นะ แม่ก็ฟังอ่ะ ฟังเนี่ย วันนี้นะ ได้ยินเมินแล้วบ่ได้ฟัง เออ ไปตี้ไหนอ่ะ อันอย่างว่านึ่ง บ่าเดี่ยวแม่เนี่ยอ่ะ 104 เนาะ 104.5 เนี่ย FM เนี่ย แม่คือใจแม่บึดเจ้ามา บึด บ่าเดี่ยวนี้เจ็บตึงหน้าตึงหน้าผาก เออ อดเอานะแม่เน่อ เอาให้ป้อซ้ำไปเดี๋ยวนะ อยู่ อดเอา อดเอานะ เอาวิทยุไปกู้เน่อแม่เน่อ ขอท่านอยู่เดี๋ยว สะใจท่านอู้อย่างสะใจแม่ สะใจแม่กะ ปล่อยใจบอกว่า จวนเขาฟังเน่อ จวนกะ บ่าเดี่ยวนี้แม่ตี้กู้ฟังเปิ้นดูว่าเขาจวนก่อนไปบ้านแท้เนาะ ไม่ได้บ่ให้ได้ไปเนาะ อ่ะ มาตี้ไหน วัดไหนอ๋อ วัดไหนอ๋อ หนองเอียงจ้ะ เออ ถูกต้อง ก็เก่งเฮ้ย แม่ไปสำวังนี่แม่ไปได้คนเดียวครับ ไปคนเดียว เออ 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 เจ้าบุญเก็บนะ ไปบ่ได้ เออ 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 บ่เป๋นหยัง เป๋นหยังเนาะ ไปสาท่าน เออ ยินดี ยินดีแม่เน่อ เจ้า โอ้ย ขอท่านอย่างเงี้ย เมินๆ สะใจดี เต็มอกเต็มใจ เออ ได้ฟังธรรมต่อแม่เน่อ เจ้า เจ้า สาธุ ขอท่านฮักษาตั๋วเก่าดีๆ เน่อ เออ เจริญปอนนะแม่เน่อ สาธุ สาธุ เจริญปอน แม่ดาราหนองแฝกสารภี เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหนแม่ แม่บัวคำเมืองฝางเจ้า โอ้ แม่บัวคำเมืองฝาง บ้านหยังแม่ บ้านแม่งอนขี้เหล็กนะ โอ้ แม่งอนขี้เหล็ก แม่งอน เจ้า แม่งอน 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 แม่งอนขี้เหล็กเจ้า เอ้ย แม่งอนเนี่ย อาตมาก็หลงๆ ลืมๆ เนี่ย เข้ากับตังมันไม่ขางอะ เออ แม่งอนนี่ ตังบ้าน แต่คนบ้านนี่ก็ไปอยู่ปุ้นเหมือนกั๋นนะ แม่งอน แม่งอนนะ เจ้า มีเหมือนกั๋นนะ บ้านหนองเอียงนะ เออ เออ แม่งอน บ้านหนองเอียงสามหลังเลย เออ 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 เจ้า จวนเขาฟังก่ะ หื้อเขาโทรมาเน่อ เจ้า บอกแล้วติดต่อกั๋นไว้ เออ ว่าตุ๊เจ้าหนองเหียงเปิ้นอู้ออกวิทยุนะ อีกอะ เจ้า ชอบ ชอบทุกวัน ทุกเมื่อทุกวันต่อ แม่ฟังแล้วเป๋นจาใดแม่บัวคำ ม่วน สบายอกสบายใจ๋เจ้า และแม่ฟังเตศน์แหมกำเน่อ อยู่เถิง 6 โมงนะ ฟังหลายหนีเน่อ เจ้า ฟังทุกวันน่ะ รายการวันนี้อะเจ้า เออ เจริญปอนนะแม่เน่อ เจ้า สาเจ้า เจริญปอน แม่บัวคำ สาธุ เจริญปอน เจริญปอน หนึ่ง กราบไหว้สาเจ้า อยู่แม่บัวคำ ต้าจ๋าง เวียงของเราเจ้า เออ ไอ้กี้แม่บัวคำฝาง บ่าเดี่ยวแม่บัวคำต้าจ๋างหมอ เจ้า เออ คนวัดต้าจ๋างเหรอเต้ เออ แม่บัวต้าจ๋าง ฟังอยู่เด้อ ฟังมาตั้งแต่เช้าเด้อ เออ แม่บัวคำต้าจ๋าง ไอ้กี้แม่บัวคำแม่งอน หื้อไปเปื้อนกั๋นอย่างกั๋นเนี่ย ตรงกั๋นเนี่ยจ้ะ โตยกั๋นมานั่นแหละ ยินดี ยินดีนะแม่บัวคำเน่อ เจ้า เจ้า สมหวังเอาหัวใจ๋เลย ทุกวันนะ เออ แล้วฟังธรรม ฟังเตศน์ แล้วฟังเตศน์แม่เน่อ เจ้า ฟังเนี่ยทุกวันทั้งหมดเลย มันมีอกมีใจ๋เลย มีทุกอย่างเนาะ เอาไปได้ฟังไป ยินดีแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่บัวคำ ต้าจ๋าง ละปูน เวียงหนองล่อ เจริญปอน เจ เจ้า กราบไหว้สาเจ้า ต้านพระครู หมอธรรมนาถเจ้า แม่สุแก้วเน่อ อันแม่สุแก้วมาแล้ว อ้าว เจ้า ฟังตั้งแต่เจ๊าแล้วเน่อ ติดต๋ามต้านพระครูตลอดเลยเจ้า สีเตี้ย เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะ เปิ้นบ่โทรบ่ได้ ยินดีกับแม่สุแก้วเน่อ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ เจริญ จะฟังธรรมต่ออยู่เจ้า เจริญปอน เอ้า ไอ้แหมสามสาย เลยจะเตศน์ธรรมละ เจริญปอน ไหว้สาเจ้า อั้น อยู่ตี้ไหน แม่ฟอง ปงดอน เจโฮง แม่ แม่ฟอง ปงดอน ฟังอยู่เน่อ อัน สถานีไหนแม่ 104.5 กะ อ๋อ 104.5 กะ เจ้า แจ้โฮม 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 ลำปาง อ๋อ ยินดีนะแม่เน่อ สาย เจ้า อ้าว เจริญปอน อ้าว เจริญปอน แหมสอง แหมสอง แหมสาม เจ้า ต้านพระครู อัน เดี๋ยวก่อนเน่อ กึ๊ดก่อนเน่อ อันนี้แม่เหลียว เจ้า แม่ฟองต้อง อัน ต้านพระครูสวดมนต์ไหว้พระละเจ้า อ๋อ แม่เหลียว จอมตอง ขวงเปา เจ้า คนฟังแจ๊ดนอกก่อน ต้านพระครูเขา สมมุติว่าเขาโทรบ่แจ้ง บางคนก็โทรบ่ติด เออ แต่กี้แต่ว่าก็มีนางพิบูลรัตน์ นางสาวชิดชนก นามเทพ แล้วเปิ้นว่าอยู่ตางป๊ะเลยหั้นไป ไปตางแม่ยะลงว่ะ แม่กะ เจ้า ไปตางแม่ยะ บ้านตอง บ้านหัวเสือน้ำลอด เออ นะ เปิ้นให้ไปตางป๊ะ เจ้า เออ เออ เปิ้นว่า เปิ้นมานี่แหละ เจ้า แต่ว่าเปิ้นมานี่แต่ว่า เขาฟังเนาะ ต้านพระครู แต่เขาบ่โทร แม่ไปจากเขาตึงถาม บ่าเดี่ยวนี้โควิดมีเขาอะ ก็ป้าน้อยเขาฟังก็เหรอ ต้านพระครู เออ ยินดี เจ้า เออ ยินดีแม่เหลียวเน่อ แม่น้อยก็จะคล้องเนาะ เออ เจริญปอน เจ้า สายสุดท้ายต่อไป เจริญปอน เจ้า ต้านพระครู เออ นี่แม่เพน เออ แม่ครูสู้ชีวิตนะ แม่เพน แม่เพนฟังตะกี้แล้วกะ เจ้า ฟังตะกี้แล้วเจ้า ชัดเจนเลยเจ้า ม่วนเนาะ เออ ได้ฟังธรรมต่อเน่อ เจ้า เจ้า ยินดีนะแม่เพนเน่อ เจ้า เจ้า บุญรักษา เจ้า เจริญปอน เอ้า ศรัทธาญาติโยม ปิดก่อน สายนี้ปิดก่อน ปิดก่อนสายนี้เนาะ 5 โมงละ ศรัทธาญาติโยม อนุโมทนากับศรัทธาญาติโยม ตี้โทรมาต๋อนเจ๊านี้ แม่ปานีฝาง แม่ปานีฝาง แล้วก็แม่ไล ใหม่สวรรค์ ศรีเตี้ย ศิลาพร แม่ฟอง ปงดอน แจ้ห่ม ลำปาง แม่เหลียว จอมตอง ขวงเปา แม่เพน ต้าจ๊าง เออ ดอยหล่อ บ่หันใผสักคน บ่ตื่นตวยกั๋น หมู่ดอยหล่อเนี่ยเนาะ เนาะ ดอยหล่อแต๊จะบ่ตื่นตวยกั๋นนะ บ่เป๋นหยังเนาะ เอาตี้อื่นฟังกั๋นแล้วกั๋น เออ ยินดีต้านผู้ฟังตี้โทรมาเน่อ เอา อนุโมทนากับโยมสมศรี ใจบุญ อนุโมทนากับโยมจันทา กองมูล อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ใจ๊เวลา 1 ชั่วโมงในก๋านภาคบรรยายสนทนาธรรม และไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ มาได้ 1 ชั่วโมงป๋ายแล้ว ศรัทธา 1 ชั่วโมง 5 นาทีแล้ว ต่อไปนี้อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมเนาะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ก็จะขอดื่มน้ำสักหน่อยก่อน จะปาน้ำอุ่นมาก่อน นิดมิก ผมเอาน้ำอุ่นมา เฮาก็เอาน้ำอุ่นเนี่ย เอาน้ำนิดฉันก่อนเนาะ จะดื่มน้ำสัก 3 นาทีเนาะ ขอ 3 นาทีเนาะ 3 นาทีจะดื่มน้ำก่อนเนาะ เติมน้ำมันก่อน น้ำมันจะแห้งเนาะ ขอเจริญปอน ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ปิ๊กมาแล้วเน่อ ปิ๊กมาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ได้ปิ๊กมา จิบน้ำ จิบหนองใส่น้ำมัน แล้วก็หื้อเครื่องมันลื่นไหลแหมหน้อยนึ่ง ปิ๊กมาแล้ว รายก๋านต่อไปนี้อาตมาภาพ จักได้เตสน์เตสนา แบบธรรม ธรรมพื้นเมืองเรื่อง มณีจันตะกุมารไขแสง ผูกถ้วนเจ็ดเน่อ ศรัทธาญาติโยม มณีจันตะกุมารไขแสง ผูกถ้วนเจ็ดนี่ ได้เตียวมาเถิงม้วนตี้เจ็ดแล้ว ศรัทธาญาติโยม เจ้าภาพก๋านเตสน์ในต๋อนเจ๊านี้ก็หมายมีแม่เพน คนสู้ชีวิตต้าจ๊าง ได้เป๋นเจ้าภาพอุทิศบุญกุศลหื้อกับป้อปานแม่เงินจินาอิ ตี้เถิงแก่กรรมมรณภาพไปสู่โลกไปหน้า ต๋นตั๋วอาตมาภาพพระครูวรธรรมนาถก็ขออัญเจิญเตวบุตรเตวดา อันฮักษาตี้บ้านตี้จองของแม่เพนคนสู้ชีวิต ก็นำบุญนำกุศลอานิสงส์แห่งก๋านตานน้ำตานธรรม มณีจันตะกุมารไขแสง ผูกถ้วนเจ็ดนี้ไปหื้อกับป้อน้อยปาน แม่เงินจินาอิ ได้ฮับบุญได้ฮับกุศลเน่อ เมื่อป้อน้อยปาน แม่เงินจินาอิ ได้ฮับบุญได้กุศลแล้ว ก็ขอย้อนสะต๊อนมาเถิงต๋นตั๋วของแม่เพนคนสู้ชีวิต หื้ออยู่ดีมีสุข คลาดแคล้วปลอดภัยเป๋นระดับต่อไป ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ธรรมมณีจันตะกุมารไขแสง คราวตี้แล้วผูกถ้วนหกนั้น เมื่ออาตมาภาพเตสน์ไปวันตี้ 3 ตี้ผ่านมานั้น ติ๊ดตี้ 3 มาเถิงตี้นางพรหมปาน ได้พลัดพรากจากเจ้ามณีจันตะกุมารตี้ในก๋างป่า ตี้โดนโจ๋รไล่ฆ่า วุ่นวะวุ่นวายในป่านั้น ได้ลัดป่าลัดดงมาเถิงเมืองปาวิน ทำหื้อป้อแม่ปี้น้องดีอกดีใจ๋กั๋น ตี้ได้หันนางพรหมปานได้ปิ๊กบ้านปิ๊กจอง หนีไปได้หลายปี๋หลายเดือน ต้านตังหลาย ญาติโยมตังหลาย เมื่อนางพรหมปานมาเถิงเมืองปาวิน เจ้าป้อแม่ของเปิ้น ญาติเปิ้นก็ได้อภิเษก ได้ฉลองหื้อนางพรหมปาน ศรัทธาญาติโยม ส่วนนางพรหมปานเมื่อมาเถิงตี้บ้านป้อบ้านแม่แล้ว ก็กึ๊ดเติงหาเจ้ามณีจันตะ ตี้ได้พลัดพราก ซึ่งเป๋นสามีกั๋น ได้พลัดพรากจากกั๋นตี้ใต้ก๋างป่าโดนโจ๋รนั้น ต่างคนก็หนีข่าวไปคนตี้คนตาง ศรัทธาญาติโยมตังหลาย ส่วนมณีจันตะมาเถิงบ้านเถิงเมือง แม่ของเปิ้นก็ดีอกดีใจ๋ ได้แต่งตั้งหื้อเป๋นพญาเจ้าเมืองตี้หั้น ได้แต่งตั้งหื้อเป๋นพญาเจ้าเมืองอยู่ตี้หั้น ในเมืองปาราณสีหั้น มณีจันตะ เจ้ามณีจันตะกุมารได้เป๋นพญาเจ้าเมือง แล้วก็ตึ๊กเกิงหานางพรหมปานซึ่งเป๋นภริยาต้านตังหลาย โอ้ อันนี้กู้ฮักกั๋นแต๊เน่อ เนี่ย กู้ฮักกั๋นแต๊ๆ ต้านตังหลาย มณีจันตะก็เลยใจ๊ข้าทาสบริวารเสนาอามาตย์ตังหลายนะ ปากั๋น ว่าไปเซาะสืบหาว่านางพรหมปานเนี่ย มันอยู่ตังเมืองปาวินเนี่ย มีจีวิตอยู่ก่อ แต่เมื่อเฮาอยู่ในป่า เฮาไปผ่อซากศพแล้วบ่หันซากศพของนางพรหมปานสักอย่าง ใจ๊หมู่เสนาอามาตย์ตึง 500 ต้านตังหลาย ไปเล่าไปนี้หื้อนาง ไปเลาะไปเซาะหานางพรหมปาน ส่วนนางพรหมปานก็กึ๊ดเติงหาเจ้ามณีจันตะ โอ้ ฮักแต๊เฮาเนาะ กึ๊ดเติงหามณีจันตะ ก็ใจ๊คน 500 คนไปเซาะหาเหมือนกั๋น ไปถามข่าวว่ามณีจันตะเนี่ยต๋ายแล้วก่อ ต้านตังหลาย ญาติโยมตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย ส่วนนางมณีจันตะนะต้านตังหลาย ส่วนนางมณีจันตะ ส่วนนางพรหมปานน่ะ ซึ่งเป๋น ลูกของเจ้าเมืองปาวินเนี่ย ป้อของเปิ้นน่ะ เจ้าโสมราชานั้นก็ได้มีเสนาอามาตย์ตี้เก่งจื้อว่ากลิงกะ ซึ่งเจ้ากลิงกะอยู่ในเมืองตี้หั้นน่ะ เป๋นคนตี้เก่ง แต่เจ้าเมืองโสมราชานั้นตั้งใจ๋ว่าจะมาเป๋นเขย บอกลูกว่า โอ้ ตัดใจ๋เหีย มณีจันตะมันก็ต๋ายแล้วก้า เล่าหื้อลูกมัน ผลสุดท้ายจะเอาหื้อเจ้ากลิงกะนะ หื้อเอามาเป๋นเขย ต้านตังหลาย นางพรหมปันก็ใจ๊คนไปเซาะหามัน เจ้ามณีจันตะ ต่างคนก็นึกไปปะกั๋นก่ะ ไปปะกั๋น เล่าเรื่องราวต่างๆ นานา โอ้ มีจีวิตอยู่เนี่ย อั้นอย่างอี้ ศรัทธาญาติโยมตังหลาย มณีจันตะไขแสงผูกถ้วนหกคราวตี้แล้วนั้นนะ สุดท้ายอะ เจ้ากลิงกะนั้นน่ะ ซึ่งพญาเจ้าเมืองเปิดไฟเขียวนั้น ว่าจะเข้าไปปลุกไปปั้นนางพรหมปาน โอ้ เกิดอาเพศ ต้านตังหลาย เข้าใก้นางพรหมปานบ่ได้ เนื้อตั๋วฮ้อนเหมือนไฟ ฮ้อนเหมือนไฟ โอ้ เจ้ากลิงกะน่ะ พยายามจะเข้าตั้งสอง สาม สี่ สี่เตื้อ ห้าเตื้อ โอ้ เกิดอาเพศว่าเข้าหาเปิ้นบ่ได้ โอ้ ต้านตังหลาย ถามเรื่องนี้ ต่างคนก็ไปเซาะหากั๋น ก็เลยจบกั๋น จบกั๋น ปิ๊กไปหาฮู้ข่าวกั๋นว่า ฝ่ายมณีจันตะยังมีจีวิตอยู่ นางพรหมปานมีจีวิต เสนาอามาตย์ตี้มารวมอู้กั๋นนะ ก็ต่างคนก็แยกออกจากกั๋น แล้วก็ปิ๊กบ้านปิ๊กเมืองของใผของมัน ถามเรื่องมณีจันตะกุมารไขแสงผูกถ้วนหก จบตัดตี้หั้น ต่อไปนี้อาตมาภาพจักเตสน์เตสนาผูกถ้วนเจ็ด ว่ามณีจันตะกุมารไขแสงผูกถ้วนเจ็ดเนี่ย มันจะเป๋นจาใดกั๋นนั้นก็ เจิญปี้เจิญน้อง เจิญศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธา ต้านผู้ฟังของอาตมาภาพคลื่นสีขาว ได้สดับฮับฟังเป๋นระดับต่อไปเน่อ บุตรนึ่งก้อยโทรมาเน่อ ห้ามโทรมาเตื้อเน่อ หมู่ตี้โทรมาแต่กี้เนี่ยก็มีแม่ นี่ก็บ่ต้องโทรมาเตื้อเน่อ โทรมาแต่รอบแรกก็คนรอบ คนรอบเนาะ รอบตี้สองเฮาก็ว่ากั๋นไป ก็ใผบ่ได้โทรรอบแรกก็ไปโทรรอบตี้สองเน่อ วันนี้เสียงชัดเจนดีนะ อาตมาภาพฟังตางวิทยุนะ แต่เจ๊าดับไปกำ ก็ขอบคุณเจ้าของสถานีกู้สถานีเนี่ย ตี้เกาะเกี่ยวกั๋นไป และขอกราบขอบคุณหลวงป้อเจ้าคณะอำเภอฝาง ตี้วัดพระบาทอุดม ตี้ได้เกาะเกี่ยวสัญญาของเก้ากระผมไปหื้อศรัทธาญาติโยมคลื่นสีขาวตัง เมืองฝาง ตังชัยปราการได้ฟังกั๋น ตลอดเถิงคลื่นวัดฝายหิน ต้านพระครูสมุเป๋นต้น ตี้ได้เกาะเกี่ยวสัญญาณถ่ายทอดไปหื้อตังปี้น้องอำเภอสารภีแม่ริม ในตั๋วเมืองเจียงใหม่ ตังฮอดตังจอมตองก็ดี ตี้ได้ฟังแหมกำก็โทรมาเน่อ โทร คนตี้โทรแต่กี้แล้วบ่ต้องโทรละ ฟังต่อเนาะ เอาละ ศรัทธาญาติโยม ขอบคุณอนุโมทนากับแม่เพ็ญคุณสู้ชีวิตได้ตานธรรม หื้อกับป้อไว้ปัน แม่เงินจินอาอิ ตานธรรม มณีจันตะกุมารไขแสงผูกถ้วนเจ็ดเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ฟังดูราโสตุจนะ ศรัทธาตังหลาย ลำดับธรรมเตสนามณีจันตะกุมารไขแสงผูกถ้วนเจ็ด เดินตาเดินตางมา ยังจันตะกัง เรื่องนี้เป๋นเครื่องจี อืออ่านนางพรหมปันหนอนาถ ก็มีใจ๋มัดปันตามัดนักหนา บ่แยกบ่มีกั๋นแตกตื่น ปางเมื่อนางพรหมปันฮู้กล่าวเรื่องราว พวกขวัญตี้คนเตียวปันนะร้อยปิ๊กมาเล่าจะปันว่ามณีจันตะกุมารก็อยู่เด้อปาลายังบ่หมดดัดนามวยมางจ้อยนางกาสว่างกะเสมสี จึงไปหาสามีหมายบอกเล่าไต่ตังป้องว่าองค์ปามผัวข้าอยู่ใต้ดินเด่นใด เขาอยู่ในปราสาทมัจจุราชตุรงค์ น้อมมากำกอบไว้พระบาทไตรตังสอง เอาเรื่องนี้มา อันคนมาอู้จ๋าลำดับลำดาแต่เก่า หื้อป้อแม่เจ้าได้ฟัง ตัดเจ้าวจนังตราดได้เย็นนา นางนาฏธิดาเก่าใค่จ๋าดังอั้น พระจึงจันทร์จอมประหลาด เรียกยังอามาตย์ตังหลายเข้าสู่ปราสาทหอหลวง เสนาปวงน้อยใหญ่ก็รีบสวะกั๋นเข้ามาไหว้สาพญาทุกคนคนนา แล้วนั่งอยู่ฟังกำจ๋า ยามนั้นพญาโสมาราชาหันอามาตย์มากั๋นพร้อมเปียงกั๋น และเล่าพระเป๋นเป้าก็อู้จ๋าว่า ดูราเสนาอามาตย์ตังกาลิงกราชเขย ควรบัดนี้นางพรหมบาลบอกกล่าว หูดาวสามีอันหนีกั๋นก๋างป่า ปรากฏบ่ยังบ่ต๋ายเฮาตังหลาย กู้คนจักจมจื้นยินดีกับกั๋น ละวิฟันกาข้าศึกอาจจะจักมาขอธิดาลูกหล้า ขอหื้อทั่วหน้าต่างต๋า ยามนั้นหมู่เสนาอามาตย์ฟังตราดใค่จ๋ายกมือสากราบไหว้ แล้วก็กำใส่เหนือหัวสู่บ้านตั๋วทุกคน นางพรหมบาลขึ้นสู่ยังเกหา ส่วนกาลิงกาอามาตย์จาผัวใหม่แห่งนางน้องไตร พรหมบาลนับแต่มันบ่เข้าใก้ บ่ได้เดือดฮ้อนไหม้ปานไฟ หนีขึ้นไปดังอั้น นับวันนั้นตั๋วมันก็บ่มาอ่านหื้อนา เพราะอายนาน้องพรหมบาลมีใจ๋กระสัน กึ๊ดฮอดสุดปัญญาสอดไปหา ส่วนพระธิดานางนาฏ อยู่ปราสาทไปใน กึ๊ดใจ๋ดันสอดเถิงเจ้ายอดสามีกา แล้วเต้าจักมาขอต่อพญาเจ้าป้อ ขอนางเตี้ยงจักปางเกียรติ เกียรติหมายส่งคำใหญ่ เปิงมีเตจะฤทธิพันเบา ยามนั้นก็มีคนตังหลายบ่ใจ้นักเต้าใด เตี้ยงผ่านไปพื้นฐานใจ๋อานนท์ กึ๊ดสอดเถิงเต้ายอดองค์ใจ๋ บัดนี้จักขึ้นไปต๋นเต้าต๋นปราบเต้าเมืองปาราณสี ผู้เป๋นสามีนางนั้น พระเจียรจารย์จอมเมือง ฮู้นางบุญเรืองน้องแก้วขึ้นสู่ตี้เมืองปาวิน เจ้าก็ยินดียิ่งใหญ่ แจ้งวันหมายติวาสา หื้อยังมาเข้าเฝ้าตังคนหนุ่มเฒ่า เสนาตังหลาย เสนาตังหลาย พร้อมไขว่ยกมือไหว้กราบบังคมสมเด็จพระบรมนาถมณีจันตราช ผู้บานก็ไขกำกล่าวว่า ดูรากั๋นตวนนาเสนาตังหลาย เรื่องเดิมก่อนแต่ก่อน เฮาเตียวสอนแสวงหายังปัญญาได้แล้ว นางแก้วกัลยาณีเถิงดงลีปาดปาก บัดนี้เฮาจักใจ๊คนสอดเดินไปหลายตี้ ฮู้แจ้งตี้ต๋ามอ่าน ว่านางพรหมบาลน้องนาฏ เป๋นตราชลูกจาวเมืองราชปาวิน เจ้าแผ่นดินยศใหญ่ เอากึ๊ดใฝ่หานางกัดนางยังเครื่องสัพพะเครื่องบรรณาการ เถิงสันฐานเมืองใหญ่ แล้วใจ๊คนตู่ต้านไปเถิง พญาเจ้าเมืองตี้อัน ขอน้องจันทร์ขึ้นมา หมู่เสนาตังหลายตวนหน้าก็หันว่าเป๋นประก๋านใด เสนาฟังกำจ๋าบอกต้านเต้าก็จุ่มจืนโสมนัสสา กล่าวว่าดีดีนักหนาแต่เล่า ถูกแบบถูกแบบเบาโบราณก็จัดก๋านแต่งอาบรรณาก๋านต่างๆ มีเถิงเงินและคำจักยกถวายต่อต๋นพระเจ้าป้อนางพรหมบาลเร่งจ้วยกั๋นแต่งอ้างยังม้าจ๊างและยวดยานนา วัตถุอลังก๋านเครื่องยองควรแก่น้องพรหมบาล อันกะกั๋นเสร็จขาดมามนนาถโผตาก็ใจ๊เสนาอามาตย์ผู้ฉลาดด้วยปัญญา ปัญญานำเครื่องบรรณาก๋านเตียวไต่ เป๋นหัวหน้าใหญ่ปะปายหื้อแน่ใจ๋ หน่อเต้าเขียนถ้อยกำอักขระสาร เรื่องเล่าหลายประก๋านตี้ต้อย เอาไปมอบหื้อน้องน้อยพรหมาปาน แล้วเจ้ามณีจันตาก็สั่ง หื้อไปเถิงดังประสงค์หมายใจ๋ ปัญญาไปปันเองเต้า พิจารณาอ่านแย้งก่อย อย่าหื้อมีรอยแตกมาง ส่องไปข้างปราเสนา คนใจ๋ก็ประนมมือ ไหว้สารับกำจ๋า ถวายอำลาต๋นตราชกับอามาตย์หมู่เสนา เอากั๋นปันดังต๋าเป๋นออกไปเตียวออก ปราติมากาตังต๋ายไก๋ บ่ใจ้ไก๋เก้านายต๋าย เตียวดงกังไปรอด 2 เดือนจอด ปอดีไปเถิงเตนีเขตกองแห่งเมืองเจ้าพรหมาปาน ก็เอาก๋านจอดย่างตี้ตูบก๋างนอกปราติว่าเมื่อเจ้า เสนาเก๊ากับปฏิบัติบริวารราชสารเครื่องใจ๊ครบกู้อัน บรรณาก๋านปากั๋นไต่เต้ารอดเข้าในวังนาย หัวหน้าใจ๋จมจื้นเตียวขึ้นยังปังกา นั่งก้มกากราบไหว้ ห้าบาทไต้โสมะละละเจ้า ต๋ามหน้าตี้ได้คนใจ๊ ยามนั้นเต๊าไท้ใหญ่ พญาอันราชาตุตาตังหมู่ นั่งภาวนาอยู่ไหว้สา ก็มีวาจาต๋ามไต่สู่เตียวไต่ปากั๋นมา จากเมืองใดใก้ๆ มีกิจก๋านฝ่ายประสงค์อันใด จึงปากั๋นมาตี้ดี จุ่งใค่บอกจี้กำมา ยามนั้นมหาเสนาผู้เป๋นหัวหน้าคนใจ๊ มณีจันตาก็ถวายภิวาทกราบไหว้ ว่าพระบาทไต้ปิณฑานี ข้าแต่เมืองปาราณสีแห่งออง มีกำใฝ่ข้องประสงค์หมาย โดยพระบุญปายหนอนาถเป๋นตราชแห่งลาวลา จื้อว่าพญาจันตราช ผู้มีอำนาจเอกราชเป๋นสามิกา ลูกพระบาทคือนางพรหมปานนา อันปัดเสียกั๋นก๋างป่าก๋างดอย งูขาตั๋วนางอยู่ในก๋างเมืองเตือนตอง พดมาอยู่ห้องปะวีดไอ้เขา เป๋นดังอันพระเจียงเจ้าปิณปารา จึงใจ๋มาภิวาทไหว้พระบาท ตุนสาดนำเครื่องบรรณาก๋าน เครื่องใจ๊ใหญ่นำวายังถวาย มีมัดนอนไหนผูกพันนา ผูกพันกั๋นหลักตราชดังลูกเกิดกับองค์ แม่นแม่นอนงตินาถนางมาพระบาทยังคืนมา ตู่ข้าขอพระติดานั้นเป๋นแม่นเต้าดีๆ ไปเป๋นเตวีพระแผ่นเท้า แห่นพระพระเจ้าเจ้าเมืองอื้อสอง นางเกือนรุ่งเรืองเจ้าฟ้าไปแปดนาสืบไมตรีเป๋นปัตวีเตียวร่วมแผ่นเสน่ห์นา แน่นแผ่นสัมปานเป๋นมิตรแก่กั๋นไปมายืนอยู่นิรันดร์ดัน ยามนั้นพระปุบาลโสมราชาได้ยินอามาตย์แห่งมณีจันตะมาขอนางพรหมปานดังอั้นนา จึงเจ้าจอมปัตตาหื้อเสนาใหญ่น้อยนับบ่ถ้อยว่าต๋า ส่วนกะลิงกะเสนาเขยเต๊าก็เร่งฟั่งเฝ้าเข้ามาปานมาพร่ำพร้อมมา แล้วเล่าพระราชเจ้าก็ใค่จะนางราชาตุนต๋าหนอไตมาไหว้ขอนางปาง เมื่อเต๊าราชเก้าปากบ่ขาดกำจาก กะลิงกะเสนาเขยเต๊าก็เบ็ดนา เกิดโกตาตาบตุนสาหวั่นไหวว่าพระบาทไตรจอมเมืองข้ายิ่งเกืองใจ๋ใหญ่แม้นตราชโป่งบางปานนางโสดโดยง่ายจักผางลายเสียสี เหมือนเฮากับเสียเมืองบ่มีคนเอาจอมอ่อนนาวไหวหวั่นข้าบ่มีผู้ใดใค่ได้นางไทยพรหมปานเป๋นจอมขวัญกู้ข้าง หื้อเขาห่างจางห่างมาตั๋วมีงาขี่เข้ามาจนต่อกับ ตั๋วเฮาผ่อสักกำ ปี้ว่าเฮาก๋าน ย่อมโดยง่ายปันนาง จุ่งเอานางไปต๋ามจางไปอ้าง แม้นสูบ่ได้อย่าหมายใจ๋ ย่อมบ่ได้นางไปเป๋นกู้กำ อุจจาไก่จา ดูเอานักหนา แต่เล่าพญาเจ้าได้ฟังกำ ก็หันคับเสนา ใหญ่ใจ๋ใค่ลองเต๊ากึ๊ดต้องใค่ผ่อว่าบ้านเมืองเฮาใหญ่นักหนา มหาเจ้าปะตาเขตห้อง นิคมมาติดต้อง คนกาหลายนักกาดนะ มี 18 โอหนนี้ว่าอั้น เมืองใดจักปะจนแป๊ยังคนเฮา โดยง่ายย่อมไปก๋านแก่เมืองดอย เต้าลำเปิงใจ๋แล้วก็เกิดกาดแก้วใจ๋อ่าน เหมือนดังจังสารตั๋วใหญ่ ก๋ำลังไม่มัวมันบ่กั๋วอันใดสักอย่าง ติ๊บปาดปราสาทดังตะเปเตะปากดังเสียดังก้วยนาราจาตุนสา ว่าดูราคนใจ๋ต๋ามตี้กูได้ฟังกำมา ราชบรรณาการของฝากมันบ่มีกุณมากอันใด กูบ่เปิงใจ๋สักหน่อย ในเรื่องราวกำต่อยกำจ๋า จุ่งเอาคืนไปหื้อเจ้าเก่า ส่วนนางหนอดเนาพรหมทัณฑ์ ไผบ่ได้ใค่ได้ จุ่งยกทัพใหญ่จะเติงลังกา พโยธาอัดอ้าง หาจางเลิศมงคลมาจนต่อสู้ ต่างก๋างหมู่โยธากั๋นเอา นินาสู้บ่ได้ อับมอบราชาธิดา เหมือนอากาศยาเองต้าน ปี้ว่าก๋านถอยหนี จุ่งจักหนีต๋ายแตกอาลับ นึ่งจางหมู่โยธาเฮาเกิดมีเจื้อจาติ เป๋นกาจาราชกาหาร ย่อมสนุกสนานกับก๋านกา อย่านึกว่าเฮาจักปงวางนางเนาเนา พระเจ้าแห่งสูจุ่งเอากำกูอัดอ้าง แต่โจ๋นจางแต่เดียวดาย สูเจ้าตังหลาย จุ่งจ๋ำจื้อเอาไปบอกหานิจจันตา อย่าหวังได้นางปุมบปัน โดยง่ายจักไร้บ่สักกา ราชตุนสาพระหนอเต้า ฟังกำราชไขจากกึ๊ดไปมา ถี่ถ้วนเป๋นกำอันบ่ม่วนสักกำมา พญานี้ใจ๋ดำ แต่ว่ามณกาสวกเหลือใจ๋ เฮาบ่อาจอยู่ใก้ในตี้นี้ บ่ควรอยู่ใก้คนปะลา ก็ไหว้กาปี้ป้อกลับคืนออกวังใน ปากั๋นไปสู่ห้องปราสาทน้องนางพรหมบปาน เอากาสารตราชมอบหื้อนางเตวี เครื่องครัวมีหลายหลาก อันตกแต่งอ้างนำมาถวาย ธิดานางนาฏต๋ามการาชเจ้า บัดนี้จันตาเอากระสานจดหมายปันแก่เจ้า หื้อน้องเนาเก่าจาว่าน้องนา ธิดาหน่วยนาฏขบัดทาปากั๋นมานำราชาหลายอันนา ตราชยิ่งบัดนี้จันตามอบปันหื้อกามาถวายแก่นางด้วยใจ๋บ่จ้างแห่งแต่เจ้าแม่องค์ยาวจุ่งฮับเอาไว้เต๊อะ แล้วของเหล่านั้นก็บอกจ๋าเรื่องแต่มากราบไหว้ขอบาทไทยภูธรนะ เปิ้นต๋าจนนะจางใหญ่กว้าง นางก็ได้ฮู้จุปากั๋นบอกสุข ตุกั๋นผู้บันปันเป่าทุกค่ำเจ้า อะไรนางจริงใจ๋คนมา เตสอดนางรอดทุกอันนางพรหมบปาน น้องเนาฟังกำเล่าลำปาน ซ้ำมาเล็งหันของฝากอินดูมากเหลือประมาณ ฮับเอาบรรดาก๋านหมุนนอนนา จึงเจ้าบัดนี้จันตายื่นอันตอดหน้าเปิดอ้าใจ๋ดี ปิติยิ่งใหญ่ปันอยู่ใก้ผู้บานอัครสารขึ้นปอกกำมา หากเหลือหลายเต้าเขียนบรรยายดูราน้องลาตี้จ๋ำเริญใจ๋ ปีปะเนไก่กลางป่า เพราะจนไล่ปลาพกฟันนาปัดเสียกั๋นยังยากเพราะวิบากบุพกรรม โดยต๋ามเป๋นเป่าดูราน้องนาวยอดหัวใจ๋ ปี้ลัดดงไปก๋างเถื่อน บ่มีเปื้อนเตียมก๋าย สัตว์น้อยใหญ่สอดสอกก๋างเข้าตาง มีแต่กวางและฟันเตียวไต่ บ่หอนน้องนาวอนได้ อัวอกเป๋นไฟเผาไหม้ ร้อนเหลือต๋าโล มีแต่หงสา นกเก๊าแสนโศกเศร้าใจ๋ไหม้ น้ำต๋านองไหลเตี้ยนกองแลนา มีกำวิตกบอดใน กึ๊ดเถิงน้องน้อยตึงวันตึงวัน มณีจันตาได้เป๋นใจ๋ ก็บ่ลืมน้องไท้ พรหมปันลับฝาอันบ่ขาด กึ๊ดเถิงนางนาฏคนเดียว มีใจ๋เตียวมาสู่ ใค่มานั่งอู้นั่งจ๋า แต่ยังสังกาบ่แจ้ง ว่าน้องตกแหล่งปาลา ตามก๋างภาวา ป้อแม่อยู่หมู่เฒ่าแก่ เอาอากำสิเนหาเหนือน้อย น้องปี้ป่อยวางไป ฮู้ว่าใจ๋ไหม้เบี่ยง บ่ติอั้นเหมือนเดิม หรือว่าป้อแม่เจ้าเติมโต หื้อน้องมีกู้อาภรณ์ เหตุเขากั๋วน้องจากบ้านเมืองภาคไปกา ลวดบ่อาลัยปี้เจ้า เป๋นดังดาวมีสัจจะ มั่นคงนักหนา ดังอั้นขอหื้อน้องจันทร์ใสสละ ตอบถ้อยแก่ปี้นางแจ้งตี้ อักษรของพระผู้บานเขียนใจ๋ ตุ๊กข์รสไหม้หัวใจ๋ ร้อนเป๋นไฟวาวาด น้ำต๋านางพรหมปันนะ หยาดใหญ่เป่าลงปวดหัวใจ๋ องค์ขนาดจักขาดดิ้นต๋าย นางก็เขียนอย่างไร แต้มเขียนบอกความแค้นตุ๊กข์อันแก่มณีจันตราช นางนาฏก็ไขจ๋าว่าดูไปไหน อุบแก้วก็หันเจ้าเลิศเหลืองลายผิวใสงามนัก แต่ตักหักหนักหนา ก๋ายอุปการดีดังก๋าน บ่โศกเศร้าหมองได้ นางก็มีใจ๋แต่เล่า อ้างอ้านสอนเจ้าวางต๋ามไข อุปคำหมดหย่อน ตั้งพระผ่อนต้อนสะไปลงในกุฏิอันแล้ว นางก็หื้อจะนำไปมอบแก่เสนาอามาตย์เต้าราช หันยาฮับเอาบังกะหลายหลาก เอาอาตากมาปานหื้อถวายเจ้า บัดนี้จันตราชเป๋นนราของปาลา ผู้เป๋นสามีกาแห่งข้า แม้นว่าพายังอะไรสัจจะหมายเตี้ยงแต๊ บ่บิดเบี่ยงเป๋ไปไหน ใค่ได้ไปเป๋นกู้ อย่าจ๊าอยู่เหิงดาน ยกทัพมาเอาจ๊างตังหลายมาพร้อม ตังจ๊างมงคล เตียวอ่อนอย่าจ๊ามาจนกับเอาตั๋วข้าพรหมปาน เลาะอันตราชหื้อป๊นอามาตย์เบียดบัง เป๋นเจ้าเมืองกา เจ้ากาลิงกาผู้มีนาบอกกั๋วไป นางจะไขบอกเล่าตกแต่งข่าวปุญจา เลี้ยงเขายังเสนาอามาตย์ผู้นั้น บ่หื้อได้กั๋นกั๋นอยากอันใด อิ่มใจ๋อิ่มเรียบร้อย ตุ๊กผู้ก็อู้จ๋ากั๋น เอานางพรหมปานนานาปิ๊กป้อลงมา เตียวผ่อปราสาทต๋านางนาฏหันงามสะอาดนักหนา เขาก็จ๋ากั๋นว่าเลิศประเสริฐกว่าเมืองใด เจียงาเวียนไต่เต้าปิ๊กเมืองเก่า ปาราณสีลัดดงดี ยาวกว้าง 2 เดือนผ่านไป เถิงเวียงใจ๋แห่งองค์ประเทศต้องปาราเข้าสู่เกหา ยังจอดปางเมืองรอดเนือนอน โสมะหมอลูกเต้าลูกเจติวาสานัดพรำนา ก็เตียวไปสู่ปราสาทพระบาทพระจอมราชา ถอยออกมานั่งอยู่พร้อมตุ๊กหมู่เปียงกั๋น ยามนั้นมณีจันตราช หันอามาตย์เข้ามาหาเต้าก็อู้จ๋าถามไถ่กั๋น เตียวไปต๋ามหนตางไปขอนางนาฏนั้น ยามนั้นอามาตย์เก่าเสนาก็ทูลสาภิบาท ขอบอกพาดอย่าเสียใจ๋ ในก๋านตี้ไปครั้งนี้ สมดังราชาเจ้ามาเจ้าก็มาเล่า ไปเตียวไต่ลัดป่าไม้ไพรสน โยธาปานคนเตียวต้องพดเถิงเมืองปาวิน เข้าเฝ้าเจ้าแผ่นดินตี้นอนนา หมายมุ่งมั่นไมตรีเลือกเอากำดี พิบาทโสมราชผู้บานถวายบรรดาก๋านตุ๊กสิ่ง ไว้เจ้าจึ่งยอมเหมือนขอ เพราะนางหน่อกับต๋นเต้าก็บอกบ่จะเรียกเสนาอามาตย์มา เติมในวังตี้หั้นแล้วก็อู้จ๋ากล่าวตอยติกะมุ่นน้อยตุนสา ยามนั้นก็มีหมู่อามาตย์คนตังหลายจากเจ้าเมืองใจ๋ขึ้นหมดหมายบ่คาย ได้เครื่องบรรดาก๋านบ่ท้าเอามายื่นปาน อู้เสียงดังกล่าวสหายว่า สูใค่ได้ลูกสาวเต้ามาอู้ก๋าขอดีๆ จักบ่มี ตังได้ เจื้อใหญ่ในศรัทธา มีเตจาอัดอ้าง จักจนต่อจังงางอน หรือกระจรพับแผ่สู่เจ้าแป๊สงคราม จุ่งจะได้เอานางงามลูกลามาจาเล่าธิดา กันว่าสง่าหมดใจ๋เปิงเป๋นเตวี จั้นใต้นางก็หายหันอาคาสอนสาร จ๋นเถิงแก่สยบเต้าไป ฟื้นมากระทำข่าวหาพระองค์จอมอนงนั้นเน่า มีจิตมั่นบ่แหว่นไหวไปมา หากต้านพระองค์โดยจื้อแล้วยื่นหื้ออัครบรรณาการของฝาก อันเป๋นของฝากปันมาถวายราชาธิราชพระหน่อนาถมณีจันตะได้เล็งหันนะ นักหนาอักษรนาสารนกเนา ผ่อเล่ากวยแยงสายแป้งธิราช ด้วยอำนาจเสวยเปลืองเรืองเรืองเลิศลา ยังบ่ลืมข้าเจ้าคนผ่าน มีอักษรสารไปรอดเถิงตายอด ยินดีทุกข์โศกีหมกมาไม้มาด กึ๊ดหานันทาตมาวาง กึ๊ดเถิงปางเมื่อได้ปาดผ่านลำบากลำบากกั๋นในป่าไม้ หมู่ไม้เซาะหาต๋ามภูป่าป่าไม้ของเทพไตรกุณาไว้ เตวดาคุณาตุติภาคและนาที แม่ธรณีจ้วยกำ อือปะกับยังผัวขวัญเจ้าบัดนี้ จันตาผัวข้าปะยินเจ้าฟ้าก็มาลองสัจจานนองลา บ่ผิดแผกเป้าตังใด ปบพระจีไฟก๋างป่าฤๅษี ซ้ำมาจักมาเปียเอาข้าเป๋นเมียแถมเล่า ข้ากะเล่งเต้าปิ๊กพดเมืองแห่งข้า ตุ๊กอาปามหาองค์ปอใจ๋บ่ขาดใจ๋ อามาตย์เซาะหาพระบิดาตี้ไว หาผัวใหม่เข็นฆ่าเอาหมื่นไฟแสนเต้าไม้ไม้และนา แม่นพระปี้เจ้ายังจาข้านี้อยู่เป๋นคู่เฝ้าราชเจ้า เล่งตวยมายกโยธามาฟันข้าต่อสงครามมา อันอักขาสอนสารแล้วอินดูนางนงคราน แต่เล่าพระองค์เก่าก็เวทนาถามอามาตย์ผู้ใหญ่ตังหลาย กำตี้ได้ไขจาเป๋นสัจจะแต๊กาดเตี้ยงมั่น เสนาตังหลายก็ตูลฮับรองแต๊เป๋นกำแน่แน่ตี้ได้จา อย่างนั้นพระหน่อนาถเต้าฟังอามาตย์ไขขาน แล้วก็สั่งก๋านบอกหื้อเสนาใหญ่ประจุมนุมกั๋น ตราเสนาอามาตย์ตังหลาย จวนก๋านจุคนคนมาสู่ตี้วางรีบบ่จา ขอเสนาตวนนาจักกาประก๋านได้กล่าวอ้าง ตุ๊ต้านต๋ายเสนา ฮึดใจ๋ต๋ามกาบ่กั๋วต๋าย ข้ากาศึกตังหลายนั้นเล่า เอาเครื่องเจ้าอัฐิ มีจโยธิจักสู่ขอต้านอุจจา ยามนั้นเสนาอามาตย์ตังหลาย ฟังตาราชกายกึ๊ดเอิงเติมใจ๋ใหญ่ ยกมือไหว้กับมาตาข้าแด่พระราชาเป๋นใหญ่ ปื๊นโลกใต้เขตเมือง มีใจ๋เมืองปวินเต้าอันตี้เขาละนั้นเป๋นป้อใจ๋เฮาตังหลาย นี้เล่าก็เป๋นเจื้อผ่าปุริสาเหตุนั้นนา เจ้ากาบ่ควรไว้หน้าไว้ต๋า เร่งยกโยธาจังมาลิบปนแก่นกา ใจ๋หายลุกลั่นฟันกา เอาวินาศไปตึงเมือง เมื่อนั้นเจ้าปื๊นเรื่องหน่อเต้าได้ยินนา อามาตย์เจ้าไขจาปะกั๋น โยธาอามาตย์ตังหลายบ่กั๋วเต้า ก็มีใจ๋จมจื้นปีติตื่นโสมนัสสา ยกโยธาไปปราบคะเนนนาบเมืองปวินนา ตี้ดินแผ่นลาจักหันหน้าน้องพรหมบาล แถมบ่กี่วันวันกาย เจ้าก็หื้อหน่อปุตตาสั่งเสนาตี๋กองป่าปะกุมมาลุ่มปนนา ทุกคนทุกคนก็เข้าสู่โรงหลวง เสนาปันปวงก๋ำลังหลายเป๋นแถว ปากั๋นมาเต็มจุดหน้าจุดตี้ ยัดยี้ยัดยี้เหลือหลาย เป๋นดังเม็ดทรายต๋ามต้าสังขยา แล้วพระเจ้าพิจารณาจตุราศีหมู่ปากั๋นสู่สงครามไปต๋ามตี้ตวยกั๋น ทัพใหญ่ลาวจา อืดเสนาในจาง ยกแอกอ้างจังตั๋วหลาย 100,000 ไป 10,000 ปันไป ลอยเจียงคาน มาต่อโซ่ ยังกวานกีบ อยู่บนก็สุดแต่ดา องอาจมาดขาดกันดาน ปอกเงินคำต้องใส่ประดับประดาแผ้วพาว ห้อยและเป๋นนะอยู่บนหลังกวนสุดปานนะ แว่นขาวเครื่องพร้อมสีขาวเป๋นตางใน อามาตย์ยศริบาทต๋ามเดิน ยกมือเตินไปเถิงเมืองปาวิน เตตางเสนาใหญ่กะเร่งจัดก๋าน ยังเจื้อนเจ้าอาญามาเร่นไปนา ตุ๊กตรวจนาญาณาเสนาขึ้นนั่งหลั่งไหลไปสู่กำตะนุงไป เสนาเร่งเต้าโตยเฮามา สู่เมืองใหญ่ปาวินไต่ปาตาเสนา มาเร็ววันสารถีกับยานเร่งจัดจันแต่งหาง ป้องจังนางตั๋วงอนลากกอนจอนตั๋วใหญ่ไปจัดก๋าน เสนาเตียวย่างกะเลงไปต๋ามห้างกันดา พ่องก็ถือดาบ พ่องก็ถือปืนปราบแผ่นดินนา ถือไฟธนูสีนาฏ พ่องกาขานอง เอาเหล็กตองแดงต่างแล้วก็หลั่งไหลไกลมา หมู่เจ้ากาถาไตรเปรตมนต์วิเศษกะเฮอ นางตั๋วคูติ๊บใหญ่สุบอาเครื่องใหญ่หลายอัน เขียวแดงงาตังหลายพร่ำพร้อมมา พ่อปราบประจรประเวนก้อยมานา เมืองปำนาบบ่หื้อเร่งดารีบด่วนและนา ต้านตังหลายตี้ฟังอาตกต่ำอังจางอาเหลือหลายปากั๋นจาง เมืองป้อกี่ก็งามสง่า ตังเสนาเร่งจัดก๋านปากั๋น พวกเอิ้นอากาศเสนาตังหลายก็ปากั๋นนำตังไป บินกั๋นเถิงลาวเจ้า บัดนี้จันตายกผ่านเตียวผ่านเข้าสู่ป่าเตียวดิน มุ่งสู่เมืองงาปาวิน เขตห้องแห่งน้องพรหมบ่ผ่านเถิงวันดีเลิศแล้ว ลาสนาตนจะยาต๋ามโอลามาว่าพระหน่อไต้ บัดนี้จันตา แล้วก็ติดต้นโยธาต๋ามกำลังแต่งอ้างเสนาจัง รถเสนาและเตียวไต่พร้อมไพร่เปียงก๋าน เลาะบัดนี้จันตาราชผู้บาน เดือนจันทร์เตต๋าเมืองโนนาเทวี ก็มีวันนั้นนิติตังขิยาเตสนา บัดนี้จันตากุมารไขแสงผูกถ้วนเจ็ดก็บังคมสมเร็จเสด็จ จบ ศรัทธาญาติโยมเน่อ ผูกถ้วนเจ็ดจบลงตั๊ดตี้นี่แล้ว ญาติโยมตังหลาย อาตมาภาพใจ๊เวลาเตสน์ธรรมประมาณ 35 นาที 35 นาที วันนี้มาเถิงผูกถ้วนเจ็ดละ ศรัทธาญาติโยม สำหรับผูกถ้วนเจ็ดนี่ ศรัทธาญาติโยม ก็เจ้าภาพก็มีแม่เพ็ญ คนสู้ชีวิต ตานหื้อกับป้อปัน จินาอิ แม่เงิน จินาอินะ นางพรหมปานฮู้ข่าวมณีจันตะยังมีชีวิตอยู่ ต้านตังหลาย ยังมีชีวิตอยู่ ต๋ามตี้คนใจ๊ 500 คนได้ไปบอกประกาศว่า ต้านมณีจันตะอยู่เมืองปาราณสียังมีชีวิตอยู่เน่อ เนี่ย บอกหื้อ นางพรหมปานฮู้ข่าว นางพรหมปานก็แบ่งทรัพย์สมบัติตี้ตกเป๋นรางวัลหื้อเขาคนตังหลายตี้มาบอกข่าวต๋ามตี้ได้ตกลงกั๋นเบื้องต้น ต้านตังหลาย นางพรหมปานดีใจ๋ ได้ฮู้ข่าวว่าผัวเจ้าผัวขวัญมีชีวิต ก็เลยฟั่งไปบอกหื้อป้อเปิ้น ว่าเสด็จป้อเสด็จแม่ บ่าเดี่ยวนี้ผัวข้ามีอยู่นะ ข้าตึงแต่งงานใหม่ละ เนี่ย ญาติโยมตังหลาย ป้อของเจ้านางพรหมปานฮู้ข่าวว่า เปิ้นฮู้ว่าเจ้ามณีจันตะยังมีชีวิตอยู่ ก็ได้ฮ้องป่าวฮ้องอามาตย์ตังหลาย ฮ้องหมู่เสนาอามาตย์ตังหลายว่า สูเขาจะเอาจาใดบ่าเดี่ยวเนี่ย บ่าเดี่ยวนี้นางพรหมปานฮู้แล้วว่า สามีของเปิ้นยังมีอยู่ เนี่ย บ่าเดี่ยวอยู่เมืองปาราณสีปู๊น บ่าเดี่ยวนี้มี บ่าเดี่ยวนี้ฮู้ข่าวแล้ว ต้านตังหลาย ญาติโยมตังหลาย บอกข่าวอย่างนั้น ส่วนเจ้ากลิงกราช อามาตย์ตี้ป้อตี้หวังจะหื้อเป๋นลูกเขย ตั้งแต่จะเข้าไปป้ำนางพรหมปานนั้นน่ะ ป้ำบ่ได้ เพราะว่าตั๋วนางพรหมปานฮ้อนเหมือนฟืนเหมือนไฟ ก็เลยอายหื้อนางพรหมปานก็หนีไป ต้านตังหลาย หนีไปบ่มาแอ่วมาแหวงละ หายไปเลย อันนี้จักกล่าวเถิงเจ้ามณีจันตะ ฮู้ข่าวว่านางพรหมปานมีชีวิตเหมือนกั๋น ต้านตังหลายบรรดาศรัทธาญาติโยมดีใจ๋ก็ฮ้องหมู่เสนาอามาตย์มาประชุมกั๋นว่า โอ้ บ่ดีนะ เฮาจะไปขออันนางพรหมปันมาเป๋นมเหสีนะ หมู่จาวบ้าน หมู่ในเมืองก็ตกลงกั๋น ต้านตังหลาย ตกลงปลงใจ๋กั๋นเรียบร้อยแล้ว เจ้ามณีจันตะก็เลยเอาของและจดหมายเขียนต่างๆ นานา หื้อไปฝากหื้อนางพรหมปันตี้เมืองปาวีนปู้น ไปเถิงตี้เจ้าเมืองโสมราชาปู้น หมู่เสนาอามาตย์ของเจ้ามณีจันตะนั้นเตียวไปข้ามแพะข้ามดอยไปได้ 2 เดือน ไปพดเมืองปาวีนปู้น ตี้นางพรหมปันอยู่ ต้านตังหลาย ฟั่งไปเข้าไปหาเจ้าเมืองปาวีน เจ้าเมืองปาวีนฮู้ข่าวว่าเจ้ามณีจันตะมาขอเอาภรรยาปิ๊กไป มเหสีปิ๊กไปอย่างอั้น ก็เลยฮ้องหมู่เสนาอามาตย์ตังหลายพดไปเถิงเจ้ากลิงกราช ซึ่งเจ้าเมืองนั้นถ้าว่าจะเอาเป๋นเขยนะ ต้านตังหลาย ถามว่าเฮาจะเยียะอย่างใด เจ้ากลิงกะนะโขด ว่าจะมีคนเอานางพรหมปันไปโขดในใจ๋แล้วอะ อยากชมเชยแต่บ่ชมเชยบ่ได้ก็โขด ก็เลยบอกว่า ต้านพญาเจ้าเมือง ถ้าใผใค่ได้ลูกสาวต้านนางพรหมปันไปก็หื้อมันยกจ๊าง หื้อมันยกข้าศึกมาสู้กับเฮา เอาจ๊างโจนกั๋น ถ้าได้ เฮาก็จะยกนางพรหมปันไป เฮาจะไป เฮาเป๋นลูกป้อจายเต๋มร้อยลอ เนี่ย จะไปเยียะอย่างง่ายๆ ก้า ต้านตังหลาย เสนาอามาตย์ของเจ้ามณีจันตะได้ยินนะ โอ้ เจ้าเมืองนี่มันอย่างมาอย่างอี้ ต้องมาเหลือไอ้กะ ก็เลยตกลง ก็เลยลา และพดไปหานางพรหมปัน เอาจดหมายอย่างหื้อนางพรหมปันหันจดหมายเจ้ามณีจันตะ น้ำต๋าคลอ ต้านตังหลาย ร้องไห้ นั่งไห้ เรียบร้อยแล้วก็เขียนจดหมายไปหื้อกับเจ้ามณีจันตะตี้เมืองปาราณสีฝากไป ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย เรื่องนี้ก็เถิงตี้เจ้าเมืองปาราณสี คือเจ้ามณีจันตะก็เลยยกทัพ หันจดหมายแล้วเล่าต่างๆ นะ เล่าว่าตั้งแต่ฤๅษี ตั้งแต่ตวยตี้คราวตี้แล้วตี้อาตมาภาพเล่าเนี่ย ถ้าเล่าไปนี้เวลาจะเสี้ยงนะ บ่ได้เปิดสายละ ศรัทธาญาติโยม ก็เลยยกทัพยกหยังไปตี๋เมือง จะไปเอาตี๋เมืองปาวีน ตี้เจ้าเมืองโสมราชาอยู่ โอ้ ไปแล้วต้านตังหลาย ยกทัพของเมืองไป จะไปตี๋เมือง ไปลู่เอา เหมือนกับเจ้ากลิงกะไล่ไล่ต๋าลอง คนตังเพก็ว่า โอ้ เฮาก็เป๋นลูกป้อจายลอเอกอะ เหมือนเสียชาติชายเอกอะ ต้านตังหลาย เจ้ามณีจันตะก็ยกทัพ ยกจ๊าง ยกหยังตี้ต๋านะ ไปจะไปตี๋เมืองหื้อมันระเนระนาด คือเมืองปาวีนหื้อระเนระนาดไป เจ้ามณีจันตะก็ไปเถิงใก้จะเถิงเมืองแล้ว ต้านตังหลาย ธรรมเรื่องนี้ก็จบตัดนี่ เจ้ามณีจันตะกับเจ้าเมืองปาวีนและเจ้ากลิงกราชจะได้จะทำ จะฆ่ากั๋นได้ก็ จะได้นางพรหมปันไปเมืองปาราณสีก็ อาตมาภาพก็บ่สามารถตี้จะตอบศรัทธาได้ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังต้องฟังผูกถ้วนแปดต่อไป ธรรมเรื่องนี้ก็จบตัดตี้นี่ ศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี่อาตมาภาพก็จะหื้อต้านตังหลายนั้น เปิดสายมา เปิดสายว่าโทรศัพท์มา ส่วนคนตี้โทรแต่เจ๊านี่นะ บ่ต้องโทรแล้วเน่อ ส่วนแต่เจ๊านี่บ่ต้องโทรละ อนุโมทนาคนตี้ผ่อตางเฟซ แม่จันเพ็ญ คำโพธา และแม่เดือน แม่ดวงเดือน อนุโมทนาเน่อ โนนสลิ หินเขียว ทองคำ ทิวงศ์คำ อนุโมทนาสาธุเน่อ เอ้า เวลาตี้เหลือนี่โทรมาตี้ 082 885 7225 เวลาตี้เหลือนะ เหลือกี่ทีเลย 10 นาที อ่ะ 10 นาทีก็ต้องเหลือ 5 นาทีได้กั๋นเนาะ เพราะละ ล้างไว้เปิ้น 5 นาที 082 885 7225 เอ้า สายแรก ช่วงตี้สอง เจริญปอน เจ้า ไหว้สาเจ้าต้าน พาย บ่ได้โทรเมิน ถ้าจะลืมไปละ แม่หลวงนี่ก็ แม่หลวงปาน เจ้า นึกว่าลืมกั๋นเลย แม่หลวงปาน โดยรอ โดยรอ ลืม เนี่ย แกไปขายของ แกปิด เสียเวลาต้าน มาขายของ แล้ววันนี้ปิด ปิด ก็เลยได้เวลาฟังเนาะ เจ้า ฟังหมด ยินดีเจ้า เน่อ มาแล้วเจ้า ยินดีแม่หลวงเน่อ เจ้า หื้อก๋ำลังใจ๋เจ้านะ ขอบคุณ อนุโมทนาสาธุ มีหยังก็บอกเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอาแม่หลวงปอนประจบ เจริญปอน โดยรอบมาแล้ว ไหว้สาเจ้า ท่านพระครู แม่อมร เจ้า แม่ฟังอยู่เน่อ ธรรมผูกนี้ แม่อมรธรรมยาวไปหน่อยนะ เจ้า แม่เนาะ เออ เป๋นหยังอะ เออ ฟังมันบ่จบผูกมันเนาะ เออ จบผูกเตี้ย ผูกตี้ เจ้า แปด ได้ ต่อ เจ็ดผูกแล้วเนาะ เออ เจ็ด เจ้า ผูกแล้ว อนุโมทนาแม่เน่อ เจ้า หื้อก๋ำลังใจ๋ท่านพระครูอยู่เน่อ ขอบคุณนะแม่เน่อ หนาว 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 ฮ้อนๆ ฮักษาสุขภาพนะท่านพระครูเน่อ ขอบคุณ อนุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู โอ้ มาแล้วป้อบุญธรรม ปู่หนอง แม่นแล้วครับ ว่าจะได้วันนี้ กดติดตามท่านอยู่ตลอดครับ ปี้เข้ามาหรือยัง เออ วันนี้ปี้บ่ได้ไปครับ เออ ตื่นแล้วก้า ครับ บ่ตื่นแต๊ก้าเนี่ย บ่ตื่นแต๊เนาะ บ่ตื่นเต๊อะครับ แต่ฟังเฟซอยู่ครับ เออ ยินดีเน่อป้อเน่อ แม่เน่อ ครับ บุญรักษาเน่อ ระวังรักษาสุขภาพเน่อ ครับ ท่านก็เช่นกั๋นเน่อ เออ เจริญปอนเน่อ ครับ กราบไหว้สาครับ เจริญปอน เจริญปอน เข้ามาติ๊ก ๆ กราบไหว้สาเจ้าท่านพระครู วันนี้อยู่แม่สายทองนะเจ้า แม่สายทอง ฟังอยู่ อัน บ่าคำป้อมผมได้ฝากแม่น้อยต้มเดียวเนี่ย เออ ได้ฝากกับโควิดของมันเนาะ เออ แม่สายทอง เจ้า ขันใจแก้ว ห้วยกาญ ขอบใจนะ ยินดีเน่อ ขอบใจนะเจ้า ยินดีนะแม่เน่อ ชัดเจนดีเจ้า เจริญปอน เอา เจ้า โทรมาตี้ เจ้า 08287725 เอ้า เจริญปอน เอา ใผจะโทรก็แหมสายสุดท้าย อ้อ เวลาเหลือน้อยแล้วเนาะ เหลือกี่นาที เหลือ 5 นาทีไหมก็ 5 นาที เผื่อจะได้ นี่เนาะ เอาโทรมาแหมสายสุดท้าย เอา ใผเป๋นสายสุดท้ายโทรมา 0828857225 เอ้า สายสุดท้ายแต๊ๆ 072 เจริญปอน เออ เอามาใหม่ มาใหม่ อาจ๋ารย์ สายสุดท้ายนะ มาใหม่ ใหม่ฮะ เจริญปอน นมัสการเจ้า อยู่ตี้ไหน วัดหลังการแม่สาวเจ้า แม่จันโสมก่ะ แม่จันโสม แม่จันโสม โอ้ มาแล้ว แม่จันโสม เจ้า ฝาง แม่อาย เออ แม่อาย เจ้า ยายว่า หนาวแนวฮ้อนๆ แต่กะ เหมือนกั๋นนะเจ้า นึกว่าบ่มาแล้วอี้ โอ้ โทรมาสายนี่ ยินดีเน่อ เจ้า แม่จันโสมเนาะ อ๋อ รักษาสุขภาพนะเจ้า ขอบคุณ นมัสการเจ้า อนุโมทนา เจริญปอน เจริญปอน มาสายฮะ เจริญปอนบุญมานี่ เจริญปอน ไหว้สาพระอาจ๋ารย์เจ้า อยู่ตี้ไหน แม่หยัง โอ้ มาติดๆ แม่ลอยสันทรายเจ้า แม่ลอย แม่ลอย เอ้า ขอบคุณแม่ลอยเน่อ เวลาเหลือน้อยเน่อ เจ้าเน่อ โอ้ โทรหาเตื้อบัดเตื้อบัดจันเนาะ เออ นะ โทรมานักขนาดนั้น เอ้า เออ ก็แล้วกั๋นเจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอนนะแม่ลอยเน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู ฮาย แม่สีทอนเจ้า เออ แม่สีทอน ฝะ สวัสดิการเนาะ แม่สีทอนเนาะ เจ้า โทรแต่เจ๊าแล้วมันบ่ติด เออ นั่นดีๆ ละ โอ้ สายมาติดๆ ขอบคุณแม่สีทอนนะ เวลาจะหมดแล้วแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า สาธุเจ้า เจริญปอน เจริญปอน เอาแม่มา เอาบุญ เอาเจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู ฮาย ต้องฝากด้วยแดนเจ้า เอ๊ะ แม่ก็เด็กกันเน่อ ด้วยแดน แม่ แม่หยังก็แม่ อาวิธี เลออาวิธียอเกิดจา เกิดจาเสปาเมอาอี ปาเมอาอี ปาเมอาอียอเกิดจา ขอบคุณแม่อำภาพร ชัยเมืองยองเน่อ แม่อำภาพร แม่อำภาพร ชัยเมืองยอง แม่เลี้ยงใหญ่ ขอบคุณนะตี้ติดต๋ามนะแม่เน่อ จะได้ก็มีโอกาสก็มาเยี่ยมกั๋นได้นะ ก็ขอบคุณแม่หลวงปาน ต้าโจก แม่อมร ถ้าโดยข้างป้อบุญธรรม โป่งหนอง แม่สายทอง ทายแก้ว ห้วยกาญ แม่จันโสม แม่อาย เออ หมดละหั้น